你啥子都無麼个事情，佢就恁樣形狀。你看羅海平也係，毋知笑你無？羅海平，麼个東西你敢做？羅海平，羅海平。羅海平毋知笑你，佢半半也無喐佢。Oh, saya minta maaf, tolong sampaikan ke grup. Wah, 羅海平，羅海平。Semalam Apin akunnya Kam-Kam Berani itu bilang bawa istrinya pulang ke rumah orang tuanya, bilang gimana? Itu saya dengar di live. Saya dan anak saya enggak mau jadi beban kuat mertuaku, karena dia susah pun susah makan, makanya saya milih pulang orang tua, sedangkan Apin enggak kerja. 羅海平你modus講，下包面罵人啦，你不假，你家家會知道。羅海平還錢也毋知笑你分个老婆post佢，佢本日个SMS分人知。也係有時也細伙，羅海平會笑你無？佢本日你分阿尼幫來post到。也該kawan看到sampaikan kan aja cek kawan biar mereka tahu apa yang sebenarnya. 從來羅海平毋知笑你，麼个東西做下去。你不假，你單儕人看下去。有時也細伙還錢，佢也毋會處理。分阿尼幫這已經也發落去。大自家你看到無？羅海平你做下去，你不假你還錢也係啥子無？啊，若个屋底有恁多，到今晡日看毋到。羅海平你還還也係啥子無？阿尼幫个無恁多，羅海平你也看到。你本日Kam-Kam Berani係無？若个老婆講出去，講出來若个司機，你看到你單儕已經笑你無？羅海平你看到無？做到生死也毋敢做。帶轉屋下敢也同人囉嗦。看到嗎？羅海平毋知笑你，係講啥就啥下去，麼个屋底分厥老婆發出去。還敢modus，人家講你也係看到無？佢本日你也單儕曉看到，這个老婆發出去，佢SM人分人知，羅海平還錢也毋知笑你。這个屋下个生死，厥老婆也講出去。Makanya saya kecewa dan memilih tinggal bersama anak sampai anak naik kelas. Bayangkan, empat anak dari dulu semuanya saya yang ngurus, cek. Itu, ini bukan cerita menghadapi, tapi ini nyata. 羅海平無理由，羅海平。阿平itu udah sembuh, cuman matanya rabun. Kalau pakai kacamata, nampak. 啊，羅海平毋知笑你。羅海平毋知笑你，啊，本人也係出無佢，你本日，你也知道也會笑你。羅海平講佢也係有佢个屋底，分阿尼幫佢緊來緊boss你。禮拜日也早出去，生事你毋知小禮，講到若个家庭你毋曉處理。啊，羅海平你家庭乜幾擺死啊細個咧，敢無認錯，認真啊。來，朋友家啦，你再看呢，看呢，寶貝啊，你幫boss咧。啊，𠊎先做你八，你幫在，你放定來，南巴拉壓定就你八來無變，你講你敢敢不啦，你得會吞，也不理哦。四隻細寶還毋會打理，來變，來變，四隻細寶還毋會打理。會叫你無來變，叫你無來變，你看到啦，四隻細寶毋會打理，感覺老婆樣。感覺沒錯，羅海平毋知小禮，做到男人無意思，阿尼幫辦會出子無呢？啊，你講會辦在出子無个啦，啊，這個來變敢敢難哩啦，你看啦，變子無？啊，小禮啊，你認真哩吼。啊，按所比較哦，講完哦，用細寶就跟老婆吵，你會處理。羅海平毋知小禮，分人已經入不出去，在Facebook就殺殺人也來看你。上啊Facebook就按你也講到也按又來去，望知羅海平慢慢也免心事。Malam姐姐，昨天等你妹姐，妹姐，大姐个晚安。𠊎這邊有看komentar个吼啊，天氣啊，阿伯啊。沒，𠊎來平面心事，大姐个。面台板妹來，來變，來變，垃圾人啊，你，垃圾鬼啊，你還清楚啊？啊，你老婆抱个司機个，嘿，條老婆抱司機是衝咯，做男子人無用个咯。啊，無當工作啊，不，來變，來變。Matanya kabur，戴目鏡个看到了，啊。咁阿爸阿姆種來變種細個咁認錯个，咩哈，你做咩幾擺男子人，還講你个能力恁多，敢敢打你，我當真有七八九十啊，無騙你个，啊。羅海平毋知小禮，分阿尼幫post落去，在Facebook肚也係恁多人看你。禮拜日羅海平，拿到姊妹出去，朋友家，你兜儕也知毋知？佢講佢也有屋底，分阿尼幫post落去，算來你羅海平毋知小禮，連分若个老婆也緊，也抱若个司機，羅海平，你做人敢敢不拉你？養到細寶毋會處理，敢阿爸阿姆錯佢，做一隻人完全也係無意思。你兜儕辦都識佢，厥老婆抱厥司機，為了台灣妹阿娘很漚忒佢。若命敢敢不拉你，你不日你小禮事，阿爸拉佢老伯姆也愛到你。這日𠊎唱這條歌，啊，羅海平你看到無？若个老婆寫个SMS恁好。細貨時也毋愛出力，做到來真無意思，連讀書个時間無樣陪佢。若个手也折下去，羅海平也最天真，麼个盤破子你毋愛出力。若命甘甘啊不拉你，你不日你會知死，恁多人，巴多你頭家子。這个故事，若个老婆已經也係發出去，恁衰過，你不也，kawan buat cari jajan anak semakin dia sakit tak ada bantu. Makanya dari itulah saya lebih memilih pulkam aja, pulang kampung aja. Di sana saya bisa kerja tenang, balik kampung saya ke老婆, balik kampung, tung, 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 tung. Ini kan, sampaikan aja cek kawan biar mereka tahu apa yang sebenarnya. Ayo, makanya saya kecewa. Saya memilih tinggal bersama anak sampai naik kelas. Bayangkanlah, empat anak dari dulu, semuanya saya harus tanggung jawab, cek. Ini bukan cerita mengadakan, tapi ini nyata. 羅海平，羅海平，阿平tu udah sembuh, cuma matanya rabun. Kalau pakai kacamata nampak 羅海平你个白目tu。羅海平，羅海平，敢敢berani，你看，弄短褲也係笠个，佢个嘴，拿到雞毛來捽个，羅海平。你都你笑你哦，我跟你哦。到你分若老婆講你咧，衝了，衝了，衝了。敢敢berani。哦，你video boy。啊，吂有video就分人post若个時間，若老婆看到毋免咯。啊，你幫分人啊，欺負人啊，拍殺人个妹啊，若老婆毋免咯。羅海平，羅海平，啊，等於分Ewan報紙人是毋驚咯，人bongkar啊，个老婆bongkar个，啊，istrinya bongkar dia sendiri，你用botak龍个啥先唔會在，botak龍咩樣？啊，會笑你死哦，羅海平呀，啊，羅海平毋知笑你，佢个嘴也聽無得。你不日，𠊎看到𠊎恁笑你。啊，羅海平你分潘夢出毛咧，就拿笑你，你分若老婆鬧啊。呀，咪再講你男子人咧，一把生死，敢敢berani。Kawan，楊堅來，出，來，來，楊堅。你們這個杯kopi呢？這個杯kopi呢？啊，痛，食毋夠kopi，睡目啊，等陣kawan食kopi了，你要啥食kopi有睡目啊？啊，食kopi袂睡目呀，毋係食人家真正呢。啊，像袂好个食kopi啦。Langsung aja kita nanya mak min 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 si si min min. Nanti ngai lapan, cuma ngai min di ko lah. Sayang jauh ah. 你講者，有做有做，你有做，完全有做。Pas，就pas哈，你係毋係10條用，夠無用，夠足用。夠破个，夠破个。叫老婆帶落來沒？ 你帶他介紹啊，這邊講。 講叫佢笑你無，咪再敢敢不蘭你一面。別類，別通報你个類男子呢，我講咩人真是，你去跳了。哦，有阿媽你到處來了，應該想到的。你本來都想到，我到處了半年呢，對吧？已經到處了。佢係個人甲接條佢呢，佢帶來買衫褲咯。麻煩。外邊無你就白白講那家無人做啊。啊，還甲你video10條，八年啊， Tampalak。 哦。 Hello，聽到啊？無聲个？Hello？ 有，有，有，有聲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 。 Tampalak。 喂。 欸，你係𠊎老公了哦，你知嗎？ 係啊。 𠊎本係哦，𠊎个老公个妹哦。 係啊。 聊啥，聊啥个，天天个，係無啦？公婆个？啊？Tampalak。 Jadi kita baik kan啊？ 佢係毋甘願啊，𠊎做到你細姐啊，欸，吂知道人啊，會得𠊎都得毋到啊，你講呢？對啊，你得到𠊎，係認識个啊，係無啦？真正毋甘願。係無啦？ Jadi, edit到等都無聽个啊。 哈？ Edit到等都無聽啊，你講真。 係哇？係無啦？ 羅海平你別按條，羅華妹，該羅好多年沒人考。 無好救了，Tampalak。對啊，一條毛又得毋到，得到雞毛，哈，毋止10條了个雞毛。係無啦？運動到麼个，真係福氣哦吼，這樣毋正常个人啊吼。 你，吼。我老婆講，其實呢， 你毋會講啦，Tampalak，你毋會講啦。Pokoknya係，係啊，該老婆會走，都因為了啊。該老婆會走，你啊，都因為了啊。你啊，佢騙好个啊，佢還恁樣Facebook啊，你啊，喊人bantu啊，還騙啊。對啊，該老婆咧，𠊎分手指公佢啊，這你mantap，𠊎分手指公你，真實mantap。你做走做樣啊，你慢走的啊，你真實會有苦啊。哎呀，變到恁樣你啊。 慢走多歲啊，這。 係哇，你啊，這老婆真實啊，對啊，該老婆對啊，恁有志氣啊，恁正啊，樣啊，對啊。啊，對啊，該老婆好彩走得个啊，跟你講啦，哼。該老婆，係啊，該老婆知道佢恁樣个人了吧？對啊，這樣切掉啊，對吧？點點切掉，係啊。佢早早講，係無啦？哎，又顛倒頭腦了，係目珠又看毋到了，係濛濛了，係又嘛做毋到重東西哦，啊，你佢都騙人哇，啊，你騙人啊，你啊，無恁樣，朋友講無被騙到，哎。 你莫去，你莫去，我係講，叫佢騙人，啊，為你目珠看毋到。你帶， 係啊，Tampalak，哎，佢看鐳啊，毋會咯，看得到啊，看到恁清楚啊，該鐳个nomor了，麼个就看到清清楚楚，該nomor啊，麼年放出啊，麼个看到清清楚楚，毋使戴眼鏡啊，跟你講啦，看到鐳啊。 你帶到錢目鏡啊？ 啊，佢看鐳毋使戴眼鏡，Tampalak，毋使，毋使。佢看了，你問佢个nomor，佢到底个鐳nomor，佢會讀出分你聽啊。對啊，啊。對啊，𠊎想問啊，運動到麼个啊？你這幾隻人啊，哈？係無啦？該做壞愛害人，哈？啊，該發人，哈？一滴人，哎喲，到攏死毋了啊！哼，memang你看過𠊎真人，看過𠊎全身，啊？哎喲，真係个，都毋會用啊，該食死个啊，食死个，上來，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 一滴。嗯？係無啦？又到攏死毋了，你，這樣你這幾隻人，你做麼个，你無用啊，跟你講啊，你啊，無用啊，係無啦？做恁多都無用啊，你啊，閻羅王咧，盡臭个啊，你幾隻人做个罪了，閻羅王了啊，盡臭啊。盡臭你罪个哇，對啊，啊，跟你講對啊，𠊎看你這狗都做毋到啊，投胎啊，你這幾隻人啊，對啊，無好投胎啊，跟你講啦，對啊，狗都做毋到啊，投胎啊，跟你講啦，人呢，𠊎看到都你再投胎做人都無可能个啦，你這幾隻人啊，因為个罪做到忒多个啊，對啊，恁佔人。啊，恁佔人，係無啦？啊，因為到鐳麼个都做得出，係無啦？你想到𠊎啊，連Facebook啊，你摎你吵，摎你吵，𠊎講話，愛對𠊎都𠊎面前話，無Facebook啊，該無用，𠊎氣毋當，𠊎講恁多白痴了。呀，𠊎一樣開開心心啊，happy happy，去啊會，去啊會啊。呀，𠊎見到呀，終結啊，終結啊，酒店啊。呀，係無啊？呀，Tampalak咧。對啊，去到阿妹𠊎就對佢咧。你講啦，你行等啊，看等東西个，𠊎都係拿等電話來看啊，Tampalak咧啊。對啊，啊，去到阿妹啊，你啊，𠊎都拿電話，asal Tampalak有咧，對啊，𠊎都看啊，佮你講啦。對啊，Tampalak咧啊。去到阿妹𠊎都看啊。好了，收个啦，不過𠊎恁樣講咧，你收毋收你生事，得罪毋明𠊎，對啊。害咧，害到你自家，又害到人，對無？你害毋到𠊎，佮你講咧，你這幾隻人啊，仰般發，仰般講都無用啊。係無啊？啊？小李係你啊，毋明𠊎啊，小李這裡幾隻人啊，毋明𠊎啊。對啊，𠊎小馬你，𠊎無幾擺分人家看。啊？又無，𠊎又無，即係𠊎有老公來搣人。啊？看別隻人个嘴。著無啊？啊？恁樣樣小李，對啊，搣人个老公啊，對啊，就小李。啊，Facebook啊，你對啊，毋會去做事，騙騙騙出出，就小李，對啊，老婆就會恁樣。又，還有苦呢，恁樣嘛，恁樣，傳到麼个？你搞Facebook，對啊，就搞到家庭散忒，這值得無？問你啊，值得無啊？啊？分老婆恁樣講啊？你老婆看到你恁樣做，對啊，都毋係啦，你講啦。對啊，你也變好个啊？啊？你也變好个啊？你還愛啊，你這騙人啊？Facebook啊，你啊，佮你講啊，你切到了，你會好勢無啊？你老婆咧看毋過目啊，佮你講，你愛分你老婆手指公，這𠊎分你手指公，𠊎分有恁多隻手指公，𠊎分抽你啊！對啊，你做得著，做走做贏，你慢走，真係你有好苦啊！這，你𠊎希望對啊，你啊，這對啊，尋個好過佢个，尋個一隻男人，有負責任个。對啊，啊，毋會理佢，毋會理佢講這，這，樣本定對啊，有當講有啊，惜你，愛你，愛家庭，對啊，毋好切，就切到顛顛吱吱搞來搞到。恁小李啊，這，你做得著，本來𠊎這一做就會了。對啊，這，𠊎分手指公你，𠊎希望𠊎祝福你，這，你尋個對啊，好个，對啊，尋到好咧，惜你愛你，當講有啊。惜你細貨个，對啊，這，𠊎祝福你，𠊎真實祝福你，𠊎毋係把手个，對啊，𠊎真實祝福你。對啊，𠊎希望對啊，你對啊，你還後生，你也毋會，毋會恁老，係無啦？𠊎希望你對啊，尋到，這有尋到好个老公。對啊，啊，對啊，你會有好日子過啊。對啊，毋會理佢有鐳無鐳，樣本定，啊，佢有當講有啊。對啊，毋會啊，有切，有切，切，啊，啊，該拍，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 拍。著無啦？係啊，𠊎老公你啫，𠊎老公你啊，你恁樣做你著啊，𠊎分手指公有恁多隻啊，分你恁多隻啊，對啊。𠊎，你恁樣做著，佮你講，恁樣个人無哪來愛个。對啊，哈，騙騙撮撮啊，你親切毋會做事，你講那麼多衝動死了，啊，都沒人罵你啦，啊，你惹事情啊，佮人相吵就分你恁強，哈，毋係你哈。就說係你嘛，係你嘛，都分你講到你騙恁凶啊，你係毋係啊，你親戚無啦，係毋係啊，你本地父母講問你啊，啊？你老婆毋會笑你，哎喲，真係會做走做樣啊！你啊，你細貨都笑你啊，你啊，毋會講啊，咦，你看這貨啊，爸啊，你看哈，你看，係啊，你看啊，你騙騙撮撮个哈，啊，撿个騙來騙你呢哈，都好了吧，係無啦？你教壞你細貨啊，佮你講啊，你榜樣毋好看啊，你榜樣，你榜樣，你毋好做个榜樣，分你細貨看啊。對啊，係你細貨咧啊，佢真个人咧，佢知道，你毋好咧，佢毋會好，佮你講啦。對啊，係無啦？切酒切到你切酒，呸呸呸。係啊，你想你啊，喊人家edit，人家edit分你，哎，𠊎甲Tampalak，恁樣變啦。係無啦？edit𠊎甲Tampalak，見到水無？著無啦？你等來。係啊。 咁啊，我這十趴去。你問啊，脫淨淨，𠊎甲Tampalak啊，脫淨淨啊，見到啊，睡等來啊，哎，very good，very good，very good。呀，無會知道恁樣，係無啊？哦，真係个啊！啊？係啊？愛做就做下去哇，愛對就對下去哇，係無啊？看麼儕決定，佮你講，係無啊？啊？愛看你幾多本事，幾多強啊？對啊？啊？你這幾隻人啊，高龍456啊，你這幾隻人啊，就超過人个哇，哈？還會無理人，還會講人，哈？還會駁人，哎喲，𠊎欲嘔啊！你啊，苗華龍，你學𠊎嘔嘛？啊，毋止哈，你學欸，係無啦？ 苗華龍三隻人講死咯啫。 哈？ 苗華龍三隻人講死咯，叫你莫出來，分三隻人講落咯。 係無啦？毋敢招，係啊？𠊎都去个廟啊，該去招兩下了吧？係無啦？毋敢招，毋敢招細貨，懂無？有做哈？有講哈？啊，驚你細貨死招啊，驚你無子無孫啊？招个無啥啦，都毋敢招啦，無啥啦就招佢話，係無啦？哈？哎喲，你再駁个，再edit个，再喊人家edit，麼儕佮你edit，𠊎都知啊，佮你講啊，對，你再edit个，對啊，佮你edit个人啊，對啊，喊你edit个人啊，對啊，都𠊎熟人啊，佮你講啦，對啊，你喊，你再edit个，再駁个edit，𠊎佮Tampalak，對啊，啊，酒店啊，該脫淨淨睡等，啊，到駁等，對啊，駁等啊。對啊，係無啦？哈？唉，真係運動麼个，𠊎想復仇復仇，打死人啊，看到這人啊，真係啊，啊，真係啊，看到這人咧，佢真做咧，𠊎都真笑，𠊎欲笑死啊！係啊，佢真做咧，𠊎都真笑，𠊎欲笑死了，係無啦？个電子人這，摎佢一樣大馬沙圈啊，這个老鬼啊，這个老梟啊，這，你乜懂个咩？啊，你都分佢食，分你食所得个話，分你食雞毛內褲了話，這死个佢啦，你看這面，啊，又老又濟，嫌人，到攏456啊你啊，你都敢罵了，到尾𠊎欲有你相，你都敢罵了，哈？罵到麼啦？ 講馬沙圈先啦，出嚟啊，你講明白無？ 係哇，佢愛運動啊呀，佮你講啦。對啊，佢看到𠊎腳皮會黏死个，Tampalak。佮你講啦，對啊，佢愛運動啊呀，對啊，啊，佢想到咧，隻隻番婆人這都會黏到佢啊，你有照鏡無？你係𠊎爸咧，該下尾阿公了，𠊎公了，你看這面，你看這面，愛嫌人。啊，你嫌人，哎喲，你，𠊎當你啊，對啊，全世界最有鐳个，𠊎都毋會託你啊。你看，你差毋多就像𠊎公一樣啊，你看你老到狂狂癲癲，你看你動作，你動作啊，對啊，你神氣啊，該毋正常个人神氣啊，你看你上來，係無啦？係無啦？𠊎都有你video啊，係無啦？你看你樣看啊，你樣看，你毋正常个人个樣看啊，狂狂个啊。係啊，係一正常人對啊，你恁老个人對啊，毋會啊，你啊，天天來啊，佮你講啦對啊，哈，愛毋到一隻人，係啊，係無啦？哎喲，你想到別隻番婆人咩？一聽到人打，嗚嗚，對人氣了，你人打个隻人啊，你我對人氣了。哎喲，你有照鏡無啊？哈？你有照鏡無啊？你恁小聲啊，佢戴副眼鏡，哈，該欲LJ啊！哇，你想到你恁威啊，恁小聲啊！哈？啊，托你定啊，托Tampalak个樣啊，佮你講啊，對啊，你佮Tampalak定啊，托Tampalak个樣啊，托你。係無啦？你照鏡無啊你啊？你看你个，你都恁老啊，你樣都恁濟，要黑个樣。啊，嫌人。哎喲，無做人啊，你大馬沙圈啊，對啊，你這都毋係老人啊，你兩三歲个細伙子，你衰過兩三歲个細伙子啊，對啊，佮你講啦，對啊，兩三歲个細伙子，對啊，強過你啊，對啊，毋會像你啊，你啊，對啊，啊，做人做到恁樣，恁樣恁苦，看到你這幾隻人啊，真係。係啊，又分𠊎笑，係啊，又分𠊎看毋起做人。哎喲，運動到麼个？有得到𠊎你毋對無？得到雞毛都有呐，所得啊，雞毛所得啊，內褲啊。呀，做電器个，你想到欲激到𠊎咩？𠊎就試毋到，𠊎又毋會痛啊。你仰般講，仰般發都無用啊，𠊎試毋到啊。 那麼歲个，該到麼歲个，那麼歲个，佢人家你的。 係啊，佢毋甘願哇，對啊，啊，佢看到𠊎腳背，佢會願死了，火大曉鼓，𠊎你講啊，當巴拉，大曉鼓啊，像願人呢，無分人願啊，麼儕甘願，麼儕愛願，佢，你看見面，哎喲，揸到一桶个爛車，係啊，哎喲，想到人家會愛到佢了，愛願又差哈。啊，揸到个爛車，啊，會騙人車，啊，你車幾多百條？𠊎想問你啊，啊，會爛車凶死人，問𠊎有車無？哎喲，啊，聽到个會流血欸。對啊，愛佮人鬥你，多勞四五六啊，係無呐？𠊎有車無車，管你麼个事呐？啊，𠊎啊，每天橋啊，佢睡到，管你麼个事呐？𠊎有佮你討咩？有佮你借咩？有喊你毋辦到𠊎咩？恁痛到咩？啊，恁打理𠊎家庭个生死，係無呐？你愛打理你來咯，你問𠊎咯，𠊎乜會講你知咯，係無呐？恁樣背後背後打理你呢，啊？恁樣打理你呢，係無呐？吂个你的啊，𠊎有摎你討，對啊，摎你借，對啊，你辦到𠊎啊。對啊，你隻隻月辦到𠊎啊，恁樣毋通，你打理𠊎生死，係無呐？到尾𠊎隻隻月辦到你，分鐳你食，哈？到尾，係無呐？你打理𠊎家庭啊，恁樣都決定，對無？係無呐？騙啲小利人啊，這人啊。係啊，欸，𠊎講到這幾隻人啊，欲NG，你講啊，對啊，哈，佢毋到𠊎還清楚。 麼个叫講？麼个叫打komentar？ 係啊，像這人對啊，佮你講啦，小人啊，小人啊，對啊，小人啊，毋甘願人个人話，像欲樣話，毋係好好人个人个對啊，毋甘願人个啊，小人話，你喊做小人話，對啊。係啊，係好過人人毋會打理人个生死，佮你講佢hidup到毋開心个啊。對啊，係無呐？hidup到毋開心个啊。佮你講呐，啊，子女又無溝通个對啊，啊，摎細伙無溝通个對啊，摎老公無溝通个對啊，啊，這人對啊，佢毋甘願你話，係無呐？啊，煞佢知道你對啊，你又講少少若東西對啊。佢就毋甘願了，啊，吂講笑哦，無贏笑哦，係贏笑講笑恁過時了。係無呐，會衝出頭哦。啊？ 哦，ternyata來賓這樣个事，免恁多。 係話，買幾本，係無呐？愛佢樣有車哦，啊，該爛車殼啊，該毋知幾多年前个老車殼，係啊，凶死啊，該百吉先佢講，你百吉用啊恁貴嗎？𠊎問你，該你六條人啊，百吉啊，一趟車，你百吉用恁貴嗎？哈？啊，你百吉車六條人啊？你啊，又有六條人嗎？百吉車，搶車無？搶車六條人無？哈？搶百吉車無？哈？哎喲，欲嘔血啊！看到你啊，真係，莫講恁多啦，你分人家笑啊！佮你講啦，你想你恁會咩？衰過个兩三歲个番婆人，毋係，毋係，衰過个兩三歲个細伙子。對啊，該兩三歲个細伙子啊，都毋會像你啊，佮你講，你還有用啊？該兩三歲个細伙子好過你啊，你看你還有用，無了，你無好了，無一樣好个啊。毋像你呐。你看佢像你無？你有个像無，當巴拉？ 來。有个，有个像。 啊，係你望啊，基本你，係有个像，過个video个啊，啊，毋像你呢，毋知像麼个啊，對啊。恁樣啊，該這貨是毋正常个人啊，佮你講啊，對啊。該人狂狂个人啊，毋正常啊，婆婆娘毋正常个人啦，毋係真个人啦。對啊，看得出，你看人對啊，佢講个話，佢做个東西對啊，你看得出人對啊。係毋係毋甘願人个人啊，過个正毋正常个人，你都知了，看得出。對啊，看佢神氣个對啊，看得出，報佢講話啊。 像恁樣人在真个係想來，無出去。 𠊎知無乜救啊，對啊，你隻老鬼啊，對啊，你隻大梟牯啊，對啊，老嘴殼啊，對啊，𠊎死無搣佢哇，佢當麼儕見啊？啊，佢个comment話𠊎無答哦，毋曉看，毋曉看comment啊，還愛比人啊。對啊，佢比𠊎个骨子擺个廟下龍啊，你啊，兼𠊎佮人家比，爭恁遠啊，佮你講啦。對啊，你父母啊，愛你養父母啊。對啊，愛你養父母啊，你莫兼𠊎老人家比啊，𠊎爭恁遠啊，對啊。𠊎佮佢爭恁遠啊，無好比啊，佮你講啦。你兼佢摎𠊎比，啊？你兼𠊎摎佢比啊，做啊，𠊎都笑你啊，佮你講啦。對啊。𠊎毋識這人啊，你莫兼𠊎摎佢比啊。對啊，𠊎毋識這人啊。係無啦？你愛佢，你乜个聽咯，係無啦？佮佢講咯，係無啦？莫兼佢摎𠊎比，莫兼𠊎摎佢比啊。係佢想到，係佢想到，佢想到𠊎了，佢做人了。佢路路，佢想到𠊎了，佢都恁樣講吼，佢都恁開心了，對啊。愛𠊎唱歌，哎喲，你莫兼𠊎摎佢比啊，愛𠊎唱歌，爭恁遠啊，佮你講啦，係啊，𠊎無走等來廟啊，𠊎倈仔腳髀啊，真廟真爽啊，對啊，𠊎無分𠊎倈仔送啊手走啊，佮你講對啊。係無啦？無恁僥僥到了啊，僥到了啊，連自家个細貨都愛搞啊，廟个腳髀啊，廟，真廟真爽啊，細貨送个手走啊。對啊。在。Tampalak啊，老公哦，在。 毋會，等下就不說的，不說的，怕怕怕。 𠊎還記得講，這𠊎還記得啊，翻發，翻edit，edit𠊎佮Tampalak酒店啊，該了，出靚靚啊，發等來啊。 該edit，係，你个edit，當公个來試過者吼。 係哇，edit到樣啊，佮Tampalak个海啊，該天等哦。Tampalak都過獎啦，𠊎毋著。 你講个人講相都毋係你，你个人都係嘛？你講个都係有用。 係哇，係無啦？𠊎手臂就無打到，edit到𠊎有打到。 係啊。 啊，這好笑，𠊎頸鏈都毋係樣啊，頸鏈。 佢毋知嘛，就衝啊，這。 毋知佢減滿晒，知毋知減滿晒啦？ 係啊，係啊。 佢減啦。你，佢，你edit，你落去edit，你馬上喊佢，𠊎都知啊。 啊，就係了，這樣，佢無人edit。 馬上喊佢edit啊？你啊，馬上落去edit，𠊎都知啊，佮你講啦。都係𠊎仇人啊。啊，佮你講啦，都係𠊎仇人啊。翻edit个，edit𠊎佮Tampalak酒店，對啊。啊，印尼个酒店，對啊，山口洋啊，山口洋个酒店，對啊。啊，edit，啊，𠊎佮Tampalak穿青青，睡等，啊，這个名床啊，該係無啦，發等來啊，啊，樣人發等來無？對啊，edit到發等來無？係無啦？無好救了，𠊎佮你講啦，你這幾隻人啊，幫你做等去都好个，𠊎恁歡喜，係啊，你个嘴都會真多。𠊎驚你毋做等去啊，對啊。 恁樣你等一下。 所以呢，做兵啊，袂就該了，該了啊，就了就天毋係了啊，Tampalak。 係啊。 幹嘛哇？等我會分个知道。 對對。 啊？ 把這擺先做起來了。 係哇？係無啦？佢還講个老婆啊。 對啦，拜六對啦，拜六無啦。 啊，佢講壞个老婆對啊，Tampalak，佢講个老婆啊，佢發到病个老婆走啊，這意思係嫌佢恁樣啊，對啊，無selamat啊。係無啊？ 啊，係啊。 係嗎？係無啦？哈？佢無好勢啊，這人啊，哈？係佢自家這毋會去做啊，懶尸啊，哈？看人家這啊，你搞Facebook，哎喲，得到毋知都10條都100條哦，哎喲，可能𠊎都得到喲，哈，仰變啊，哈？𠊎等都騙到哈。 開頭你講得三條啊，就得兩下攏个。 哈？ 得兩下攏三條十个，第一條嘛。 係咩？幾時？ 哦喲，係啊。你問中風个係嘛？中風啊。 哦，恁多人，恁多人分鐳佢，佢食恁多這鐳啊，Tampalak。佢食恁多這鐳啊，佮你講啦。對啊。佢食恁多這鐳，來殺人，佮你講對啊，這隻人對啊，毋夠人來呢，佢都喊佢殺个哇，分鐳佢殺个哇。係啊。欸，小心這幾隻人啊，佮你講啦，這恁壞啊，佮你講啊，還無發出來哈。啊，喊佢兜朋友家這啊，小心這幾隻人啊，佮你講啦。對啊，恁壞啊，佮你講啦，壞到這毒過蛇，佮你講，這毒過蛇。毒過个有毒个蛇，佮你講啦，得人會無？啊？毒過蛇，佮你講啦，哼。嘴甜甜啊，你無想到真實摎你兜好哦，係啊，哼。係啊，佢摎𠊎乜一樣哈，嘴甜甜哈。你看，這下个天，你看，哼。係啊，嘴甜甜，甜到無人要啊，佮你講啦，係啊。又喊Tampalak，無喊𠊎阿姐了。啊，又𠊎面前啊，哈，這幾隻人講這隻講該隻。 係啊。 佢講个人對啊，見到對啊，哇，佢人乜講吼，念等个啊，對啊，啊，切煞來利用啊，𠊎利用你，你利用𠊎啊，Tampalak，你知無？這幾隻人。對啊，佢想到真實咯，真實欸，佢真實欸，這貨，咩啊？真實欸，這貨佮佢好哈，這貨又真實，佢想到這貨又真實摎佢好，Tampalak，帶切煞利用啊。佮你講啦，對啊。係看人个啊，做人个毋會做啥啦。佢吂有這目的个啊，𠊎都話佢話佢啊，你尋食了啊，賺食了啊。你看佢，你莫佢點點想啊，佮佢咧班，哈，佢點點想佮佢咧，哈，毋係咧，佢都自家咧，啊，佢班人上去。啊，佢排排排咯，佢想到咧啊，哇，𠊎肉會痛哦，真係到攏死毋了啊。 就佢上去咧，排人个，這個係面前个。 係。 就佢講， 佢毋知人个，這上人个咧，打理人个咧，講人个是非个啊，這都个幾百害。對啊，幾百害，毋甘願人，啊，佮你講。對啊，該下分人家罵轉來，又講毋係佢了，無人人了，係無啦？你無打理人，哈，你無得罪人，會分人家罵咩？你佮人生，𠊎就無打理你，無喊你，無佮佢罵罵𠊎，係無啦？𠊎佮Tampalak，啊，佮玉妹姐，毋甘願，會分𠊎激到，恁生氣，你生死咧，係無啦？啊？你生死咧，你分𠊎激到，你生死咧。啊，你激毋到𠊎，不過你分𠊎激到，你生死咧，乜死忒佢了，無做人咯。係無啦？ 喊佢乜面前條頸啊，這樣，乜面前條頸个。 買老鼠藥啊，食老鼠藥食死个，係無啦？你這幾隻人，你這人啊，佮个人啊，都無樣無跡个人，𠊎無喊你無佮佢。哈？啊，佮Tampalak，佮阿玉妹姐哈，佮个，聽𠊎兜禮拜二都毋甘願，啊，都分𠊎兜激到，這係你啊，係無啦？係無啦？你啊。無分𠊎兜激到出人啊話，毋甘願話，這个心肝恁壞啊，恁毒啊。 會喊人無，佮人聊了，恁樣哦。 係無啦？𠊎無像你這班人啊，對啊，佮這隻，哈，又這隻人个面前講這隻，哈，𠊎佮這隻，又面前，係咩？比如講，𠊎佮這隻貨，𠊎就這隻貨面前講Tampalak，哈，𠊎Tampalak面前，甲Tampalak，𠊎又講你隻貨，𠊎毋係像這班人啊。對啊，甲𠊎做朋友啊，對啊，隻隻都係𠊎朋友啊，都莫講來講去，你無咩講𠊎啊？你都是非話，係無啦？恁樣你就甲人做朋友把手話，毋係真个話，係無啦？見面前都嘻嘻哈哈，背後个話真講。你恁樣个人，雙頭蛇，對啊，他們話雙頭蛇，三頭蛇，毋係雙頭啊，三頭、五頭啊，四頭啊。 對對，剛才我小人啊，小人啊。 係無啦？𠊎甲朋友𠊎毋會樣啊，甲你講對啊。等到你人甲𠊎做朋友啊，對啊，𠊎毋會啊。佢無咩同𠊎講，𠊎毋會啊。畢竟佢會做到麼个，對啊，會做到麼个，𠊎自己心肝肚啊。係啊，𠊎毋會講，咦。𠊎人𠊎毋會啊，做朋友啊，對啊，𠊎也毋會害朋友啊，係無啦？佢無咩同𠊎，係無？萬儕就係做𠊎朋友。啊？𠊎毋會樣，係啊，隔籬隻人，隔籬隻人又講佢，隔籬隻又講佢，講佢隻。𠊎人𠊎毋會啊，同你講啦，又莫運動，這都是非話，對啊，五頭蛇，毋係雙頭蛇。對啊，你把手个，毋係真實愛摎你做朋友个啊，同你講啦，對啊，會害你呢，恁樣个朋友愛做麼个，甲愛做麼个會害你呢。對啊，背後插你一刀个啊，你想到幾好，所以對啊，會有見面啊，會有麼个，有共下食飯啊，會麼个啊，家己去過啊，會啊，對啊，你恁樣啊，朋友啊，恁好个朋友，自家都愛提防啊。係無啦？ 都好人會到背個壞人个啊，自家就本來兩個，兩個就無。 係啊，所以對啊，甲朋友對啊，自家个天，係無啦？自家無搣佢，佢害，自家搣定佢害，看佢害咯，自家是害咯佢。 自家甲朋友甲阿妹，阿妹甲看阿妹，甲啲，甲人了，又莫講，壞人人了，啊， 你都毋係真實摎你做朋友啊，對啊，害你个，對啊，毋係真實摎你做朋友，對啊，對啊，講你背後講你个樣啊，對啊，哈，你無搣落佢个背後啊，佢先講你个樣啊，係啊。你毋係真實摎你做朋友，跟你講把手个啊。係啊，出賣朋友个對啊，啊，背後插佢一刀个對啊，你人啊，別人背啊，小心啦，對啊。 毋驚人嘛？會驚人个人樣个。 佢夾到毋敢認你呢，對啊。啊，佢毋理係朋友，毋會理佢，親戚也好，朋友也好，佢走開。對啊，走開啊。啊，apalagi因為到鐳个，哼，過時咯。佢毋理，佢毋理你啊。就係佢目珠了，看到鐳了，紅手了，佢毋理你啊，毋理你難受啊，欸，𠊎認鐳啊，𠊎毋係認人啊。對啊。等𠊎看到鐳啊，𠊎認鐳啊，𠊎無認，𠊎毋係認人了，𠊎認鐳了，𠊎走了，啊，使有鐳，𠊎走走了。 該聽無？啊？工作樣个，你幹嘛咧？工作。 係啊，你當看到鐳面話，係啊，又恁認鐳喎，又毋會去做喎，吼，啊？該病都好了吧，係無啦？喊人家辦到，你出來鐳鐳，佢會好勢無？想問你啊。啊，毋會去做，啊，你比如說啊，你請，又講頂到腦屎了，啊，頂到目珠了，啊，做毋得重東西了，等問你佮人家相吵有多強，啊，摎人家相吵毋使氣力啊，𠊎問你啊，又講頂毋到重東西了，哦，這也嘛說，係啊，哦，愛啊，你付出愛人，養你，隻隻月寄鐳分你啊，你慢慢等啊，𠊎分90個樣啊。 牛个片啊，買啥？該不用佢當下背當，當下，當關無加錢好的。老海人 佢賣老海啊，你啊，佢賣老海啊，都毋老實啊，這人啊，都愛出出變變啊。 欸，這佢來佢來吧，買個本講啊。 買等佢來，見佢來啊，到老實毋對啊。你這講麼个都無用啊，100句毋識做，明白啦，哈。你咩，你咩講啊，見毋到自家哈。還比翻一啲，你啊，佢一啲，𠊎搭淡薄啦，啊，你啊，無恁結嘅啦，翻一啲。係啊，佢這淡薄啦，喊到毋輸分人啊，淡薄啦。對啊，毋會認輸啊，這人啊，對啊，像這人對啊，毋會認輸啊，對啊，還有好過啊。 有。 還有好過，你看嘛，你看係無啦，還有好過，佢想到對啊，咦，佢又講人話哈，又惹人話哈，自家巴拉轉佢，佢又巴拉轉自家喎，哎喲，𠊎看到會漚啊，看你巴拉巴拉到幾時。你想到你講啊，分𠊎兜會聽咩？啊，你聽啊，你出啊，到老時毋著呢。你本來無个人啊，老婆都走个人啊，老婆都知道你人个人啊。哼，到老時毋著啦，講麼个都無用啦，你啦。 等人啊啦，人啊。 你佢親親講啊，這麼愛人啊，拿來賣啊，毋係拿來食啊。你佢親親講喲，嗱，你佢親親个買嘿，買嘿，TikTok啊，該講喲。這買黃金買人啊，買人啊，哈？有人敢買分佢間？該係恁貴無？ 黃金有黃金。 啊，佢毋係拿來食啊，佢拿來賣分人啊。啊，恁呢佢親親講。河南係哦，淡薄啦。這貨這河南係哦，佢嘛，人別講吼，這貨佢嘛愛做敢做个人啊。 Saya pun dapat sponsor dua toko ada ni, bang. Sponsor mau pusing. Asal je. 哦，阿生个片啊，有一隻。 係啊。 食太了，都用我食。 係嘛？係嘛？無用，你講麼个都無用啊！聽你講个人，對啊，佢都摎你一樣个人啊，對啊。係無啦？你看，你分你老婆恁樣講个人啊？啊？你老婆啊，對啊，喊， 苗下攏，苗下攏比袂恁無你啊。 你看，該老婆啊，都毋會識這類啊！你看該老婆啊，分手指公佢啊，good good good，哈？你騙好啊，還騙人啊？ 你緊張啥？你驚嗎？緊張你上來，來請問你，我來騙你。 講麼个？講麼个？啊？ 來騙你，緊張你嗎？你啥？你驚嗎？苗攏來講麼个？苗攏緊，你驚你驚嗎？ 菜果哦，真食菜果。恁讚𠊎10條哈，到陣得到幾百毛，幾百毛毋止10條啊，對啊。你五頓都得毋到啊鐳啊，佮你講你做麼个都無用啊。呀，你那裡个，你幾隻人對啊？係無啦？ 啥你講哎？ 喂。 嘿，緊張个。 緊張啊。 做麼个？做麼个？做麼个？ 仲加話，加話，咩人？該本人。 麼儕？ 點啊？ 做麼个？做麼个？ 今日本。 對啦，哥，哈？ 我還平常。哎呀， 你有發再分你看嗎？有發再分你看無？啥呢？ 哎呀，來騙啊，天，這個啊，無用啊，這人。 係嘛？無用啊。 無做佢，佢脫手銃分𠊎看啊，脫手銃啊。 係啊。脫手銃，搞个嘴啊，搞个嘴啊。 講，係真个，係啊，真个講壞𠊎啊，講啊東西嘛，你話出弄啊，你話講去，去多講，講人知啊，講壞壞啊。 莫驚佢，啥呢？煞佢，莫驚佢，你莫分佢鐳哦。 哎，煞佢。 佢有佮你討過鐳無？你話，佢有佮你討過鐳無？ 有佮，有佮討過鐳，討𠊎買下餅啊，無分佢啊。佢這個 下餅，哼。 毋會笑你，毋會笑你，分你補。 哦，恁樣嘿，羅海平佮你討鐳買下餅，無分到佢。 係，講麼个？ 係啊，𠊎就佮你講話，係啊，你無分佢，你會像𠊎樣啊，𠊎無分佢啊，你看啊，係啊，佢仰般對𠊎，等毋到𠊎鐳啊，你有分佢鐳無啊？無報，𠊎朋友分佢个頭版，𠊎朋友分佢，𠊎朋友分佢，𠊎還買佢，𠊎朋友啊，還買佢，𠊎寄分佢啊。啊，佢哦，毋識人啊，講𠊎講壞壞啊。 哦，這你喊你朋友寄，這个頭版係你鐳个無？你有辦你朋友啊？ 毋係𠊎鐳，毋係𠊎鐳，毋係𠊎鐳，該頭版𠊎朋友个鐳啊。係啊，佢講，係啊，該咩，該麗麗，該麗麗文無？你識無麗麗文啊？佢講啊，等下鐳啊。係啊，喊佢寄轉來啊，樣啊。 哦，你假个，毋係真个麗麗文啊，假个係無？假个啊，啥呢？ 假个真假，係啊。麗麗文你識啊？ 麗麗文啊，對，會假無？毋係真个無？ 真个哇，佢乜假个假鐳啊，假个啊，佢香港嘛，啊，喊佢香港嘛，辦𠊎等。啊，佢該羅海平又講，愛兜啊，愛分佢跌兜啊，佢講啊，叫佢天使兜咯。 毋係小李啊，毋係小李啊， 這啥个意思啊？Jadi你本來咩，這个patungan都拿，意思寄鐳分羅海平用啊啦，喊阿三你點樣寄啊？用啊。 咩，你本借，你本講等借。 你借。 係啊， 毋係講麗麗文个啦，啥呢？毋係講麗麗文个啦，你講你隻咩，中風病啊，中風病。 哦，中風病係吧？人家分佢頭版50人哇，講壞人哇。哎喲， 我有咩講，你講，該老婆都愛講佢啊，你看𠊎發出來無？該老婆婆講佢啊。這是啦，該老婆是啦，你看。無啊，啥呢？無啊。對啊，你無啊，你鐳哦。你無分佢，你無分佢按讚到，見到佢係按讚𠊎了喎，跟你講對啊，佢按讚𠊎一條啊。 講你壞壞哈，𠊎看佢咧吧，講你，講壞壞啊。 係哇，毋會做麼个啥呢，自家个啊，毋會做麼个，佢講啊，佢嘴佢係。 啥呢？啥呢？ 喂，來騙，來騙，靠你這是，佢是講佢老婆壞壞啊，是啦。 無講，無講佢。佢甲別儕講，佢講甲別儕講，有。 佢講佢老婆咩哈？佢發老片，佢老婆就係哈。 係就係，有誒，佢老婆有去撿東西誒，佢屋下撿東西講，佢無跟佢老婆講， 無相信，毋係啥呢？因為咧，這佢病咧好个啊，這好个，這還愛你之類个騙出啊，這penipu啊，還愛朋友家辦毒佢啊，佢老婆這看到毋過目啊，毋肯啊。啊，佮佢講啊，佢講你病都好了吧，係無啦？做麼還愛提鐳个呢？這个老婆摎佢講啊，這啊，佢毋會聽啊，佢還做等去啊。所以佢老婆咪走了。啊，該所以佢老婆咪走了。𠊎發出來个信都係佢老婆吧，佢老婆講佢吧。對啊，你父母好叫啊，跟你講啦，毋知小禮啊，你恁樣講人不會知小禮。 係啊，該个店係佢開無啊？係啊，該店講多落去啊。 毋係，啥呢？毋係該店，毋係該店，這貨咧恁樣店，係欲做面皮，毋係，毋係。 毋係啊，有店啊。 佢係有店對啊，佢毋會按站个10條了。 係啊，佢講啊，這香港多容易个，開店个。 啊，係佢店對啊，係佢有店對啊，佢毋會按站个10條咯，係無啦？ 這朋友店家，佢就講假个多啦。 毋係假，毋係假，个親戚。 係哇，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 三江係哇，係哇。係哇，个朋友。 毋係假。 哦，剛朋友啊，个人路个啊。 毋係假，你無聽佢講，佢講个尾了，佢講十幾十幾了，你都無聽。對啊，佢講十幾十幾，你都無聽。你看佢講，你講到，啊？係無啦？ 佢暗暗你做咩？暗暗个不讓你做呀，毋知哦。 哦，打水鐘啊，真个，真个打水鐘啊，佢講無打閒呢， 係吧？暗暗啊。 無打閒呢，佢个打水鐘，佢看到𠊎腳皮都無打閒啊，佢講佢無打閒啊，講咩？係咪？ 係啊，佢叫喊𠊎啊，係喊𠊎扛了喂，喊𠊎扛啊，阿妹。 啊，咩啊，咩就係，哎喲，小麗，喊啥你扛啊？ 喊𠊎扛別个樣，扛別，你愛看你講。哎喲， 你看見無？喊啥你扛个啊？佢落啊，你啊，日頭看日頭落啊，哎喲，見無？真正毋知小麗啊， 真个。啊？ 來，你就來，你看無啦？ 哦，暗暗會吧，看毋到啊，佢放到暗暗間房。 落又落啦，Tampalak，Tampalak，落又落啦，特別暗暗啦。 暗暗啊，佢緊火啊。 佢緊火就係落个話，Tampalak。 該下你講佢，該下佢分𠊎咯。啊， 毋使驚生你，毋使驚，你無分佢暗針到，我跟你講哦，你毋到你都無分哦。 該下佢叻哦，叻𠊎哦，真个，還緊講。 毋使驚佢，毋使驚佢生你。無驚佢，無驚佢，你無哪會驚。 無驚佢吼。 無驚佢，無驚佢。你看𠊎都無驚佢啊，你會驚佢？無驚佢。佢都暗針𠊎啊，佢乜佢講哈，講到𠊎仰般啊，哈，拿來，點啊，這edit𠊎佮Tampalak啊，你有看無？edit𠊎佮Tampalak啊。 哎喲哈，你下幾个，你下幾个，你拿咩？該隻啊？ 該隻，該老老老， 講七樣相咯。哎，講七樣相咯。 係吧？ 無看啊。 𠊎發个咧，生你，𠊎發个咧。 係啊，𠊎看講七樣相高級真實哈。 係吧？ 啊，係吧，係吧，係吧。 哦，你哪裡？哦。 係吧，係吧，係吧。佢麼儕佢都愛啊，啊，儕有鐳了，麼儕佢都愛啊，佢 毋係小李哦，剛剛老伯咩？ 係吧？ 啊，老伯咩還愛啊，羅海平啊，哈，真正有人啊。 佢愛鐳哇，生你。 毋係小李。也老鐳到，毋係小李，做隻男子人。 佢愛鐳話，生你，你講話，佢愛鐳，佢愛到鐳了，佢毋愛理佢了，哈，80歲、90歲佢一樣了。 係啊。 佢愛到鐳啊。佢愛到𠊎啊，佢看到𠊎表佢个年紀啊。 係啊， 佢愛毋到𠊎啊。佢解毋到𠊎，愛毋到𠊎。對啊，佢騙毋到𠊎啊。 係啊。 佢幫𠊎腳皮啊，恁拍哦，係啊，佢講無tahan哦，佢看到𠊎腳皮會黏死，講無tahan了，佢講𠊎走了，𠊎無看哦。 其實，其實看到你腳皮啊。 𠊎擸等來啊，𠊎擸等來講，𠊎測試講𠊎腳皮講，佢會黏死，佢講，佢講面，佢講無tahan了，佢講哦，係啊，佢無tahan了，佢講。𠊎走了，佢講哦吼，啊，佢喊𠊎無影个喎，𠊎喊親影啊。 哦，你親影。 佢會黏死啊，你講啊。 等佢黏。 係哇，等佢黏哇。 三點啊，三點。 喂，啊？ 講來佢考試用慢到。 啊？ 啊？毋怕，三點。 咕嚕咩考呀，咕嚕咩啊？ 毋怕，有你講出來的，有你講出來，毋怕。 咕嚕咩考啊？你講，講會毋會錯啊？來片啊？ 欸，本來係咧，本來係，講會毋會錯，本來係。 係啦， 有講有錯，問人。 佢講愛𠊎个，咕嚕咩，佢講个，愛𠊎，無意思講出來講个。𠊎有好家己知，家己問佢有無，佢愛有啥呢講。𠊎落海邊講無个，𠊎無个，吂使講，哎。 你就打打，啥你會黏死了。佢看到黏黏都會黏死了。啥你跟你講啦，佢看到黏黏，你會黏死了。係哇，佢看到𠊎腳皮都會黏死啊，巴拉佢看到黏黏，佢會黏死个，佢正正無聽佢講， 喊人脫，喊人脫衫褲分佢看啊。 啊，無錯係，啊，係無啦，佢嫌你哦，佢講哦，欸，會有恁樣个番婆人，佢講吼，係啊，哎喲，叫𠊎吂使个，佢講啊，𠊎會愛到恁樣个番婆人。 啊，做麼愛啦，係吧？ 係吧？係吧？ 做麼對𠊎个，對个，對个。 啊，係無啦？做麼人看見你啊，係無啦？ 啊，就你做尋𠊎，就會就 係無啦？又喊你扣分佢看，係啊？啊，該燈都拿來金核，金核佢都毋會分你看到啊，該樣啊，該啊金核來落啊。 係啊。 佢都看見，看你做个佢頭落啊。 係哇。 毋知小李啊，這個啊。對啊。 毋會小李啊。 喂，真个，真个，落海邊落，你看有幾多啊？ 這一輪話，該暗暗个啊。 暗暗个。 啊，暗暗就落電話，你講佢暗暗就落電話。對啊，佢毋會分你看到啊。佢驚你贏佢啊，對啊，佢驚你贏佢，贏人个落啊，對啊，佢驚你發出來啊。對嗎？算落了，算落了，算落了。不過你看毋到嘛，暗暗个金火，你金火佢敢看毋到，你敢看毋到。 真个。 喂，有無？ 有落，落白，看無啦，緊頭緊下佢搞落白咩？ 你有落無落白咩？朋友，𠊎知个。你該兩儕。 啊？你上架个粒哈，講毋知麼个，送麼个分佢哦，送麼个，送眠床个先，毋知送麼个哦。 啊，送分老闆咩啊？哦。有真真你聽得到佢哦哈。 啊，係啊，恁多人講話，送麼麼麼分佢話。 驚感冒个來緊咯，老闆咩愛哦，愛交啊，照交。 咦，該就鐳得啦，生你，你个老闆咩？80歲、100歲佢都愛啊，生就鐳啊，佢講， 毋使了，真正。 係啊，生就鐳啊。老老佢都愛啊，巴拉个你，哈，你還後生。係無啦？看到人呢啦，會厭死个，佢看到𠊎腳皮會厭死，看到人呢就會厭死。 係啊， 無打啊。哈？ 真个小林天很愛啊，小林天啊，佢啊，小林天， 係啊，佢馬上買，佢愛鐳啊，生呢，佢愛个鐳啊。 佢愛个鐳啊，佢聽小林天 个啊。啊，佢啊，你尋死啊，你啊，分佢老婆罵佢啊，你啊。佢老婆會走忒出去會了啊，佢啊，你騙人啊。比如說啊，你騙人啊，佢騙好，佢講蠻好啊，哈，還騙朋友家，提鐳啊，跟你講啦。 提鐳啊。 所以佢老婆看到佢就走啊，毋會話，對啊，佢看到佢恁樣做啊，對啊，啊，比如說啊，你騙佢啊。 真个，真个，羅海平，羅海平，你講好，你看到阿妹約兩禮拜病了是的。 有，剛才討買下背，跟下背壞忒个，愛買隻來个，從剛才討兩條个，還無分佢个，佢這樣講。 你小禮。 別隻。 無分，你無分，等佢，等佢，你等佢年邊發你，年邊講佢，係無啦？你用講出來，毋使驚佢，無驚佢。 恁樣，佢分人怎講啊？點解送佢咧？ 好吧，好吧，佢講麼个，送佢，𠊎看有粒啊，有粒啊，粒个講个壞壞，無𠊎跟你講咧。 係佢發，係佢發你啲啊，係佢殺你啲啊，啊，當巴拉會粒等來殺佢。 好啊，好啊。你應該殺。 毋使驚，無驚佢。連你呢，你驚佢咧，佢个天啊，跟你講啦，佢愛按照你啊，對啊。 佢咧，看你啊，看你，過來，你那個你，佢去幫你了，但佢人無你俾你哦，你無去分佢買下背兩條，佢就幫你哇。 係哇？ 係哇。 啊，佢按照你哇，跟你講哇。 佢幫你殺，就分你殺間，佢就講你間。該係講你講緊，你就post video啦，你無去𠊎跳啊，跳啊，𠊎post video出來。 係嘛，佢想講啊，講會分分个東西出去哦，佢講啊。 毋使驚啥呢，無分佢按讚到，𠊎跟你講，無分佢按讚到。 啊，你幹嘛post？你現在是來邊嘛？ 佢落嘴了，佢毋敢讓分你看啊，啥呢？佢驚你，佢驚你發佢啊，你看這人。 係啊。係話，啱嘛。 啊，佢驚係火咧落啊，跟你講啦。對啊，啊，佢驚你發佢啊，驚你讓到發佢啊。 係啊。𠊎毋會曉發人啊，𠊎毋會發人。 無啥呢，你無分佢看啊，麼个都無分佢看。 無看了，無 分佢，無分佢騙到，這類跟你講啦。 哦，無分了。 這貨毋係好人，跟你講啦，你看佢按讚个，佢麼个都按讚个。 心肝無啊。 係啊，恁壞啊，這貨啊，跟你講啦。 哎喲。 佢喊𠊎寄藥分佢啊，𠊎無寄分佢啊，佢喊𠊎寄藥分佢啊，𠊎無寄分佢。 當時往擺哈，往擺哈。 按照今年个哈，吂甲佢討到啦。 今年你寄藥，寄麼藥？ 寄个樣嘛係，佢講講佢先到點咯哈，食壞血个啊，樣食个壞血生个啊。 哦，好好好好好，你有啊？哦，你有，你該有買啊？ 啊，你係藥材啊？ 係啊，你該有壞壞咩？係啊。 佢喊𠊎寄分佢喎，𠊎無寄分佢。係啊，哇，這藥材就恁貴啊，係無啦？你恁樣个人，你毋等你使用啊？ 係啊，該佢都講你壞壞，該講你無。 係哇？係哇？所以這樣，𠊎無，佢這樣，佢騙毋到𠊎話，啊，佢就用按讚个話，見到啊。 但係， 對啊。 哈？ 咁苗下龍係幫佢，苗下龍啊，你講佢苗下龍係幫佢。這苗下攏做麼哈，做麼會壓𠊎啊，𠊎無講佢麼个。 無，你其他个，你無教這人生个，這方你無拿來教。 無用啊，該苗下攏啊。哎呀，啊，仰恁曉啊，看來知啊，係。 係吧？ 你幾百塊樣啊，有的啊。 啊，係，幾百二哈。無，等佢，毋係驚佢，連人無拿來教。 你係吧？佢送𠊎來吧，佢自家跌下去，又毋係𠊎跌下去，佢哎喲，哎喲，壓𠊎啊，啊，你別落激𠊎啊， 哎，毋係驚佢壓，反正佢毋係驚佢壓，佢看到自家有講話啊，你啊，佢毋甘願啊，佢毋甘願你攏來講話啊，佢毋甘願你攏來當巴拉講話啊，你啊，佢毋甘願你放壞心。 啊，佢个撇撇尾啊，講个壞壞啊，你講个麼麼。 你講轉佢，你講轉佢，哎，無啦。 苗下攏咧。 你講你恁凶咩？你講啊？ 無用哦，該苗下攏，𠊎無講佢麼个啊，講个壞壞啊。 毋係驚佢，你毋係驚佢，算你佢講你，你咪講轉佢咯，你恁凶啊，你講啊，你幾百二都分人家看个人啊，你講啊，啊？ 係啊，恁曉啊，幾百塊个啊，苗下攏幾百塊哦，佢今年到，今年到啦，過个啊。 哎，開到啦，過係吧？開到啦，過吧。 哎，今年到你啊，阿哥。 係吧？ 係吧？講啊，你又毋會佢啊，佢壓啊，佢擸你啊， 係吧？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 當然，佢恁人啦，過啊，對啊。佢都人啦，過搞佢啊，對啊，害到無人要啊。 係啊，真正个，緊講啦，過。 年死啦，過佢啊，你講啦，佢年死佢啊。 啦，過又毋會佢啊。啦，過毋會佢。 毋會佢啦， 垃圾風暴你來呀，會死啊。 係吧？托佢托你個樣哦，對啊，啦，過對啊，係托你兩儕對啊，啦，過托你個樣啊，托佢，你看見面，你看見面又好看無？ 我會掉个面，个留下路面看得啦。 係吧？看毋得啊，你講啊，係無啦？ 你看見面啊。 看毋得，个面又看毋得，本身又看毋得，个麼个看得得，你看。係啊。 係啊，毋係小你看佢，佢擸啊，佢脫褲啊，脫短褲擸擸人啊，你看佢，你看咯。 佢四擺啫，隻兩三條毛，黃金黃金，係無啦？ 係啊。 還有兩分鐘看。 佢係，上你，上你。 啊？ 佢係恁放來片，佢係恁放來片啊。 係啊，係啊。係啊。咱們說擸來片个才能來送啊。 係哇。愛鐳哇，愛鐳啊，上你，愛鐳啊，佢恁暫時个啊，先佢無分个啊，跟佢講个啊。啊。你家己講，你恁凶个啊，到𠊎面前，你講，莫去說啊咧。你愛鐳，你講，你愛鐳个啊，𠊎面前，你講。係啊，𠊎會分你。係啊。擸分內褲，毋會當麼愛，上你，分佢食雞毛个啊，分佢食手的。 麼儕？係啊。麼儕？梅花鹿啊？ 毋係，來，中風片啊。 哦，中風片哦，係啊。擸嘴分，毋係，擸嘴分佢看个啦，對啊。 係啊，佢講，佢講到，發瘋，發瘋，發瘋。 啊，佢講，佢講到恁難看吼，把那東西出弄哦吼。 係啊，你都愛講啊，佢个朋友會講啊，講壞壞啊，還無意思啊。 你就愛食了啊，食雞毛啊，食手的啊，佢嘴啊了，佢毋係男子人嘴了，對啊，佢嘴了，幾百公嘴啊。自家个幾百嘴啊，對啊，真个幾百嘴啊。毋係驚佢，啥呢？驚佢个話，毋好驚，對啊。 無驚。 毋好驚佢。 自家擸等嘛，該正牌看得到，看自家个講話哦，哦。 毋係驚佢，等佢。 無驚啊，無好看得到，該無好擸啊。 係个，麼儕看都毋會到麼呀。啊？你講你恁樣个，你講無費事啊，該啊，面前啊。 哎，本人都這樣的，不要那麼的。 哎喲，苗下路咩你看，你看看得啊，會死哦，哎呀。哎，所以把佢个用佢个， 三年，三年，老老老老，你就不幾百个咧，苗下路的，你托哪儕？ 托三年啊，三年過定啦。 啊，你就係。 買新買用，買新買用變。 𠊎就托三年啊，跟你講啊，𠊎毋止人，𠊎就托三年啊。 著。哎呀，那邊个會唱苗下路用心。 啊。 哎，該講你講。 恁壞，心肝恁毒，係無呐？ 係啊。毋感恩。係啊，毋感恩人，毋係驚佢啵，真个，這人了，家己做毋做朋友，毋會當埋，毋係好人啊，對啊，會害人个人啊。對啊，係佢把你啊，係佢把你害啊，麼个分幾擺人家看了，你把那个，你講你恁香啊，你講啊，你自家都分幾擺人家看啊，你講啊，哈？問啊。你恁樣个，毋係驚个，跟你講，你 恁樣个，恁樣个，恁樣个，苗下路恁樣个，恁樣到底哈，恁樣个。 你个video無？ 啊？啊？ 你个video無？个阿美王袂記分你，佢看到細路喺度追啊。 哦，無啊，無啊，無。 啊，个。 無，哪個佢基本个啊，哪個佢基本个啊。 好啊，好啊，好啊。咁苗下路啊，講啊，你發起來就搞來頂你追你講，就攬在一個。 啊，你講咩啊？大力隻細路太个追，哈？哈，無辦法。 細路太啊？ 啊，你細路太个，我當你隻細路太个鐳啊，跟你講啊，佢喊，即係佢落追分佢看啊，無辦法啊，佢騙你隻細路太啊。 哦，係馬上隻細路太，很能，很能。 毋知，毋識个，毋識个。麼名啊？南巴拉，你隻細路太。 來，喊呢，來，喊呢。 哦，來喊。係吧？對啊。佢看到恁多人个追了，跟你講，對啊。對啊，係佢隻打咧，對啊，係佢隻打咧，佢用分恁多百條啊，跟你講啦。佢恁樣看打咧追，佢恁樣看人个追，跟你講啦，佢渣渣啊。佢細路太分佢囂到啊，跟你講，對啊，落手个啊，無辦法鐳，烏當鐳啊。 哦。 分佢剝忒啊，看到佢追了，佢剝忒佢啊，跟你講啦。 哦。 係啊，你想到佢恁正當个人哈，跟你講啦。係啊。連个倈啊，个腳皮个都係貓个東西啊，个倈个腳皮啊，啊，佢都係貓个東西啊，面面正常啊。 貓啦，麼个意思啦？恁曉个， 害咯，知害咯，係無啦？佢知擺害咯。係啊，真了真傷啊，喊佢照顧毋敢啊。啊，真了真傷啊，該來送个小姐啊，跟你講啦，袂做恁樣啊，咩無？ 哎喲，恁樣咩哈哈， 係哇？係哇，貓自家倈子个腳皮啊，真貓真傷啊，係無啦？ 係啊，係，係啊，係講老公會當買，麼个貓倈子个 腳皮。係啦，係無啦？自家來恁樣做，自家會小禮無，會無意思無啊？係無啦？真貓真傷啊，該來送个小姐啊，喊佢發誓咧，佢毋敢啊。 咩个來追佢？ 係吧？可能係咯，真貓真傷啊， 係，我馬上講啊啦，我馬上講，你真袂知啦，貓貓个來啦。 𠊎親目看到个啊，佢立等來啊，佢介紹啊，佢講佢來恁拍啊，無下佢影分人家看啊，佢講啊，𠊎影分你看佢影啊，貓貓哦，貓个來腳皮，真貓真傷啊，佢來咧送个小姐啊，跟你講啦。你喊佢發誓啊，喊佢發誓个細貨个啊，係無啦？佢講啊。啊，𠊎有發誓个，𠊎先談啊，該發誓咧啊，對啊，𠊎講係𠊎忘不記得，𠊎切子切孫啊，我無切台啊。啊，佢毋敢哦，毋敢發誓哦。係無啦？ 毋敢發誓哦。 佢大樣係吧，無養起來吧。對啊，可能有人家變為有毒，不過愛錢嘛。愛錢嘛。 愛錢有毒啊。 係啊，愛錢嘛。係無啦，袂用恁樣啊咩？係無啦，你介紹你來腳皮無用手，係無啦，恁樣樣咩得咯啊？你看佢來腳皮恁拍恁樣，係無啦？做咩用手啦？用手去貓啦？ 對啊，叫你係無啦？還貓。 係吧？你係毋係還細喎？你來係毋係還細喎？對啊，你來係10幾歲咯喎，係無啦？你用貓个腳皮，真貓真傷。係啊，真貓真傷係無啦？你嘛說係麼个？你嘛說你幾百歲吧，係無啦？連你來你都會搞啊。啊，該來毋好，該來這毋好意思啊，啥呢？佢真貓真傷間，該來啊，該來這送个小姐啊，跟你講啦。該來毋好意思啊，該𠊎知道，該來這上該咩，伊都毋敢咩恁樣，𠊎知道啊。跟你講啦， 該來啊。 嚇到該來，該來送个小姐啊，跟你講，你喊佢發誓，發个兩隻倈啊，啊，喊佢，發个老公，發个兩隻倈，𠊎發好了。對啊，係𠊎忘不記个，𠊎講个，𠊎切子切孫啊，公婆切台啊。 對啊，該來係大倈，佢名係大倈細倈啊？ 大倈，大倈，該細倈佢毋敢，佢恁驚个細倈啊，个細倈恁 驚个細倈了。 佢驚个細倈，个細倈咧，恁毋會驚佢啊，恁敢應佢，恁敢罵佢啊。哦，佢姆佢都會罵啊，叫佢婆啊，佢罵佢啊，叫你姆佢講啊，係啊，佢即係叫佢婆咯。个細倈毋輸个，佢你講出毋會轉屋吧，毋會轉吧。 哦，係啊，真係係啊，哦。 佢轉來个啊，就遽遽愛走个啊，對啊。看到个姆咧，又狂个樣啊，對啊，又狂了，立等來尋罵人來講啊，个狂了，走了，走了，毋會聽哦。連个倈都無分佢搣狂个啊，佮你講啦。係無啦？所以个倈毋會轉出去樣話，个倈毋會轉出去樣話，恁少轉嘛。 係啊，𠊎聽到个細倈本人你講个，本人你講，佢毋會講，𠊎聽到。 係咩？ 係啊，講个倈你講啊，𠊎倈啊，本人，𠊎細倈你講，本人你講。 係無啦？啊？个倈毋會轉了，佢乜樣講了，對啊，佢係毋知佢自家做到麼个，搞到个細伙毋開心。 你講本人 你講。都過老實。个大倈都無人分愛講話，過老實，佮你講啦。个細倈， 个大倈又，係啊，又愛去个大倈。 个細倈毋會驚佢，佮你講啦。 哦，个細倈，佮佢對罵，對啊。 係啊，係啊。个細倈毋會驚佢，恁驚个細倈喎。其實恁驚个細倈喎。 个細倈過好誒，个細倈過會做人个啊。 啊，个細倈个啊，看到佢恁樣个啊，看到佢姆樣狂狂癲癲个啊，哈，癲癲叻叻叻，罵人罵人，哈，真激真激啊，哈。 等下，等下，等下。喂。該苗，你安排醫生一點雞嘛，雞嘛哈，就往眼睛。 哎呀，有啊，有講一點雞嘛哈，有聽到啊？ 有啊。 有時講誒。 佢話你癲雞嘛，佢話你啊，你， 話到你个， 你嘴恁大啊。佢話你嘴恁大啊，生你恁濟喎，佢話你恁濟喎， 哎喲，你嫌你，𠊎嘴又會大哈，講來講壞壞啊哈。 係啊，你罵轉佢，佢話你嘴恁大，你𠊎無忘不記，佮你講，係啊，係𠊎忘不記， 係哈，這樣講个啦。 結你誒，結你誒，結你誒。 𠊎無講佢嘛誒，會緊講𠊎話哈。 佢話你嘴恁大喎，佢講喎，恁濟喎，佢講喎，話你嘴喎，佢嫌你。 哦，幫你其實假，嫌人，恁強嫌人吼。 係話，係話，𠊎聽到𠊎都笑啊，佢嫌你啊。佢啊，佢恁像佢个叻啊，佢講啊，佢嫌你，𠊎心想哈，你嫌啥呢？你照鏡無？有看你面無？嫌啥呢？嘴大，啊講啊，啥呢？嘴恁靚啊，又落一樣啊。係啊，像个嘴咩，泡泡。係啊，你嘴恁細細喎，啥呢？你嘴係恁細細喎，你看个嘴。 你看到嗎？你看我个相干。 耶，你嘴恁細細，佮你講啦。你這細細嘴啊，佢話你嘴恁大喎，佢講喎，佢嫌你啊。係啊，哦，係啊，佢想，係話，佢自家都咦，這個你嫌你喎。係啊，你有个哦，無忘不了哦，佢話你嘴恁大哦，恁濟哦。𠊎係啊，𠊎切子切孫哦，過無切台哦，佮你講啊，毋像佢哦，無講得來哦。係啊，𠊎聽到你奇怪啲，佢嫌你个，恁笑啊。 一般人見字嘛話，那個真正个，佢講話到你个，客家兩，客家兩，你看你記得嗎？ 哦，客家兩路。 你記得嗎？用个啥呢？嘛，真正嘛，用。 係啊。 你咪買你電子嘛。 你恁真个啥呢？你恁真咩？你講，你恁真咩？你恁真个，你幾擺个，毋會立等來，照等來，分人家看了了啊。係無啦？你恁真咩？你講，你恁真个，無驚个。 好啊，啊，啥个咧，立个上个个立个會買个。 係吧？毋怕，無驚佢，摎佢吵，毋使驚佢，這樣人驚佢做麼？ 哦，該日聽落佢罵，罵啥，罵个玉妹罵的哦，罵到你罵哦。 佢毋敢認玉妹吧？佢毋敢認玉妹姐啊？ 罵佢幾擺佢都罵了，罵玉妹，罵了無用啊。 罵佢幾擺佢話，佢毋敢認玉妹姐啊？對啊， 哦，係。 玉妹姐好過佢啊？對啊，佢毋敢認啊？佢毋敢認玉妹姐吧？ 佢偷，佢偷，佢看玉，係啊，佢看玉妹姐打扮打靚靚啦，毋敢認。 係啊，佢無本事啊，所以佢乜毋敢認，佢乜把你麼个麼个了，做溝通了，麼个麼个了，係無啦？佢自家都無本事。啊，聽佢講，玉妹姐騙人鐳，你騙麼儕鐳哦？佢講哦，阿爸姐咯啦。 你也無拿來聽，無誒，佢講反應呢。 哦，對啊，佢講个哦。講反應啊。 咁樣啊，咁樣反應啊。 反應嘿，講錯啊，講無，我先講錯哦。 跟你不知擺分，哎，聽看那個，你不知擺。 𠊎無不知擺啊，不用事咯。 啊，佢咪講。 哦，廟下攏講哈。 嘿。 無誒，𠊎無不咧，𠊎係不知擺誒，佢自家講，佢自家都拿，不都拿，哦。 嘿，我。 講你咯，吼，聽講你哦。 用這個，用佢不知擺，用。 無，無啊，無不，佢講使𠊎。 你講反語啦，真个。 係啊。 佢自家笑了啊，佢講人笑啊，係啊，佢講到佢自家話，係無啦？佢自家笑个講人話。你講个人，佢毋正常啊，真个佢講人啊，佢講啊。 講人講罵，講罵。 係話，佢氣都講無啊，毋開心啊。 毋係啦，緊急个啦。 啊，你老公還曉行，還曉抽鐳，係無啦？你老公還曉行，還曉抽鐳，你細伙間又甲你又商量又講話，係無啦？佢毋甘願話。 有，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 有。 係話，佢毋甘願你話，毋甘願啊。 毋甘願啊。 你老公，你老公幹啥啊？ 嘿。 你老公，你老公正後生過个老公，毋使你。你老公跟有錢 啦。 啊，个老公70零了。 係啊，老了哈。 老了，个老公老了，還嫌你老公老嘛，該嫌啊，玉妹姐老公老嘛，該，係啊。 哎喲，哎喲。 係無啦？ 嫌你咯，係啊，玉妹來老公會誒，𠊎看緊你去老 妹姐老公啊，還曉走啊，行路了，還有兜腳啊，你講啊，對啊，還曉啊， 有70歲啊。 係無啦？玉妹姐老公無恁老，老公个，佢老公老公，玉妹姐老公。也嫌玉妹姐老公恁老啊，哎，看到要嫌佢，你講人啊。 我聽會嫌會嫌人。 係哇？真會嫌人啊，佢屋下無驚啊，啥呢？佢屋下無驚啊。 係啊，又講玉妹姐，又講玉妹姐恁曉了。 係啊，捌到佢自家話。 係無啦？玉妹姐幾擺可以講，點點會 曉，幾擺害，敢害到佢老公，毋係害別人个老，毋係害別人个老公。 係嘛？這樣講，看家己咧，欲講佢啊，講壞吧。本班有。 狂个人，跟你講啦，啥呢？連人狂个人，毋正常个啊，歸春煞毋熟个。 狂人啊。本班有，佢講佢嘛，無睡目个。 佢合佢咯，佢合到，無啊。 佢先出來講嘴了，變成狼來緊。 啊，係，係啊，點點个啊。佢點點講佢啊，你上个是識曉个。你講你上，你講佢上了咯，叫你是識曉个啊。 你看毋到淡薄啦，阿嘴啊，別講忒了，哈，一年年到暗啊，年到幾年了哇。 真个，假个話，你莫買下背分佢又講白你話。 係，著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 。 係哇？ 講白人。 係。 無理由。 欲等佢啥呢，係無啦？這人就知个人，知个人嘛愛人个吧，係無啦？哈？得毋到鐳，解毋到人，愛毋到人，哈？就啊，該講壞人了，吼，講麼个麼个了，吼，駁了，會日了，多人心了，真是。 多人心了。 係哇？ 無特別該樣人啊。 又結毋到人，係啊，結到佢自家，著無啦？ 六個咧个，無買有錢啊，到个六個个吼。恁樣難過難過啊，講話哈，你聽我係啊？ 轉下，轉下哈。 係啊，你聽我啊？ 哎，轉下， 你有上下，上下。 用幾百六，幾百六，你啊，看幾百六，你買？阿生，該苗龍頂啊，佢啊，佢送啊了啊，點啊去啊，𠊎有明明个个啊，佢有佢報啊了， 佢毋敢應你啊，所以佢毋敢應你啊。 哦，樣行敢應个，每日都來吧。 佢毋敢應你。買啊， 真个，真个，你live過多人看，佢live無人看啊，佢咪block你咯，佢毋敢應你啊。 係吧？毋應吧？真个，个講講愛講會快樂背啊。 佢毋敢你，毋敢應你，正過佢，後生過佢，對啊，啊，你老公還曉去做事，還曉行，對啊。 係。 你隔日來都有講，係無啦？有講有笑，係啊，佢都毋敢應話。係啊，佢話你嘴恁濟恁大，佢講吼，哎喲，你喊佢有照鏡無？係無啦？ 樣講，係啊。 誒，你喊佢有照鏡無？你講你會講𠊎，係無啦？啊？ 係啊。 你講𠊎又後生過你，又靚過你，係無啦？𠊎嘴吂佢食死个，你講。 係。佢點講人？呀，啊，落海邊live咯，你看咯，落海邊live咯。 在佢live，無用个啊，佢live到底也無效个。 無用个哈。 佢就，你本來發出來吧，係無啦？佢毋會輸啊，你啊，佢還愛贏啊，你啊，死拗啊，你啊，你人了，你樣傷死鬼个人，毋講理个人了。係啊，誒，這還愛面啊，樣啊，對啊，啊，跟你講啦，對啊，你想到佢樣，live有用咩？ 三年，三年。 哎。 該你無可能包，該喊你咩啊，別人免去講別人啊。 啊，係啊，無拿來看，真个，對啊，無拿來看，對啊。 啊，無係，來片咩，𠊎一隻下背啊，看得到佢。 啊，這兩人對啊，講話對啊，啊，你聽啊，你出來跟你講，對啊，跟你講啦，對啊。佢按照毋到𠊎啊。對啊，佢按照毋到𠊎啊。 敢咩啊？ 無打開啊，無打開啊，生你 無咧，無聽啊。 啊，無聽，無聽，無聽。 啊，你看啊，被看到咯，被看到咯。𠊎無上緊live，𠊎無上緊live。 無看哇，喊你無看，無上，無上，無看。 無看啊，無上啊，無上啊，無上。哦。 啊，你上緊live，對啊，有佢講無你講啊，對啊，佢看到你講出來啊，哈，佢喊你買下背嘛，對啊。無上緊live。 無上，無上，無上啊，無上。無上， 無看，無看，你無看這人个live吧，生你。 哦，無看啊。 你都垃圾，垃圾live啊。分你播live啊。啊。 𠊎看有live，吂知對對有live哦，live會1點鐘咯。 佢毋會輸啊，佢毋會輸啊，佢看𠊎甲當巴拉講落去啊，個有無地發出來啊，佢毋會輸啊。這下講落去的啊，誒，恁錯啊，佢做人啊，恁正當啊，恁樣的啊，啊，佢老婆，這講落佢老婆的啊，佢發落病啊，佢老婆毋愛佢啊，的啊，吂个你都毋咩。對啊，啊，跟你講，對啊，佢老婆會走，對啊，佢啊你，恁樣啊，佢騙好啊，對啊，佢還啊你啊騙，啊騙人啊，還喊人家提鐳分佢啊，啊，講到佢騙恁凶啊，對啊，啊，佢老婆知道佢恁樣个人啊，所以走啊，毋愛佢啊，對啊，佢老婆無啥啦，跟你講，佢老婆做得錯。對啊，佢講壞佢老婆啊，毋好來聽。對啊， 𠊎講壞佢，或者恁樣个落去騙哈，像像个苗下攏一樣个。 係哇？你幾隻人一樣个，跟你講啦，你幾隻人一樣个，對啊，毋好去看佢咧，你看佢咧，對啊，佢上到你恁樣聽佢講話啊，對啊， 哎呀，佢聽佢講啊。佢聽佢講，𠊎看佢看有live啊，吂你知無？ 係啊，佢聽自家講啊，佢聽佢講啊。對啊，佢聽自家講啊，毋係自家聽佢講啊，因為佢講个話對啊，攏總都有講到該咧幾隻人呢，毋係講到自家，跟你講啊，對啊，無理个，聽得到無？聽到，聽人家講話對啊，聽到有理个來，對啊，啊，講到著有理來，對啊，佢無理个，對啊，相死拗嘛呢，對啊，夾硬來啊，對啊，夾硬白沙來啊，對啊，你個講个，佢講个話無拿來聽，真个。你想到你恁樣聽佢講話，恁樣看佢咧，無看，無看，無聽。 無看，無看，無。 啊，你看你上，無上，無上。 啊，無上啊，無上，該垃圾啦。垃圾啦，因為上佢个新聞。 啊，因為佢這樣，還愛面啊。 真个。從到落來，你講佢真正男真人，你講，佢會講个你，講垃圾話啊，喊你，十三你看啊，難呢。 哦，把出弄啊，難聽啊，把个東西出弄啊， 係吧，係吧，佢講佢看十年，你講啊，佢講看啊，看十年啊，佢講無樣無隻。 恁樣啊，尾就講得出，你看這人還有用無？啊，把啥你都，个東西出弄啊，還有用無啊？ 係啊，無啊，佢講，係啊，佢講假个聽誒。 係哇？啊，該粒啊，該咩小李佢啊，把个東西出弄啊。耶，𠊎有聽到。 認真，認真，你無買哈？你就用講白你哈。 係吧？ 啊，你想啊，無買啊？但你頭路頭兩個嘛，無分我佢人中央講白你啊。 係係係。 啊，垃圾。 三年，三年，三年誒，佢還會發到病掉，啊，到恁凶啊掉，啊，到你以前愛用到鐳掉，你無分佢掉，無分，你毋准都無分。 無分，喲，𠊎有，𠊎交代了，交代个朋友家了，𠊎講，佢發病中風，無分佢鐳講。 分別隻個人，無分，分別隻個人，你講， 你毋准都無分。個人哦。 那酒啊，那是酒啊，無用啊。 啊，無那分掉，分別隻個人啊，分幾十個人啊，你毋准你都無分等佢，啊，佢愛會死也好，恁凶也好，你會以前也好，麼个都好，這係體內了， 分了佢無用啊，這樣講壞人啊，毋會人好啊，看衰人啊，看人無。 因為這佢做東西這啊，佢傷到自家心个啊，這啊無人情了，無佮佢講人情了，這啊，佢得罪自家，這啊。啊，這人呢，無了，等佢，對啊，係佢啊，你去累對啊，佢發到病對啊，𠊎都啊立等來話，啊立等來講佢話。係啊，無分𠊎知道啊，無分𠊎知道，你啊，你去累哦，佮你講啊，係，你分𠊎立等來講你啊，佮你講啦，分𠊎笑啊，對啊。 麼儕？ 啊？ 麼儕？你講， 講麼儕？ 你講麼儕？提鐳，提鐳買。哦，提鐳，𠊎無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 分佢。 中風病啊！ 哦。 𠊎講啊，佢還會中風啊，啊，到發到病，恁樣啊，對啊，愛用到鐳對啊， 無分佢，聽識啊，𠊎聽識。 哎呀，聽識，無分，你毋准都無分，分別啥個人。 半隻手還個樣啊，半隻手還細人呢，還個樣。 哎呀，分半隻手還，啊，到分九十個人啊，呀，無哦，無，等佢， 係啊， 等佢，係啊，佢生死，係啊，誒，佢自家做个罪，佢自家擔。 啊，分了佢啊，講人壞壞，毋對人好誒，毋識人， 係啊，係啊，哦，係啊。 恁樣啊，𠊎未講啊。 無啊，你講無，無啊。對啊。 無， 啊，無啊。無。佢係啊，你提鐳啊，佮你講啊，佢犯發到病，愛用到鐳提鐳對啊，還啊，立等來啊，講佢啊，笑啊。佮你講啊。係啊。佢个恁沙雞个人，講會恁凶个人kan，啊，有做都毋會認kan，啊，還毋會輸kan，還會贏啊，該好你立立立立有用咩？你立幾多百下都無用啊，佢毋當个對啊。 係啊。 係無啊？ 誒。 佢講你麼个麼个，你毋轉來咯。因為你這啊，你講啊，你解毋到𠊎鐳啊，係啊，𠊎無買電話分你啊，你講，你就把𠊎幾擺出弄了，你講，係無啊？ 係啊，毋講人啊。 係啊，所以你恁樣个人，無好過啦，對啦，佮你講啦，佢無好過。等到分佢老婆叫个人，這兩人這無用个人了，佮你講，佢老婆哈，還寄生老人樣樣好了，啊，係無啊？ 係。 Tapi𠊎有講壞意思呢。 講壞人啊。 你想咧，該老婆都毋幫佢啊，該老婆都還罵佢啊，哈？還罵佢啊，你病都好了哇，佢講哈，都毋還愛提鐳啊，對啊，該老婆都毋係啊，看到該樣啊，對啊，啊，還騙人啊，你啊，笨你婆啊，對啊，該老婆都還毋係啊。啊，該老婆看到佢還恁樣做，對啊，該老婆走過樣啊，無目珠看啊。國父會講啊，無眼睇啊，對啊，無目珠看啊。對啊，等佢做了啊，等佢做了，等佢做等去了，啊，煞扎到佢，無扎到佢子子孫孫，扎到佢。 係，係，係。 啊，兩人都扎到佢，無扎到子子孫孫，啊。 係。 𠊎就祝福佢老婆啊，啊，翻交過，交到好好个來哈，啊，毋係講愛多多鐳，啊，儕有做事，有，啊，儕惜你，愛你，哈，hormat你，哈，好个老公，係無啦？無啊，立啊，你樣出，出出片片，哈，係無啦？病好就還啊講嘛，啊，還講恁凶个病。啊，小李啊，就恁樣个老公啊，對啊，小李啊。哎，你講做毋到事了，出毋到力了，出毋到恁大力了，啊，你叫普通个，你恁強，係無啦？ 你叫普通个，係啊，佢無面前你普通，你講。 係哇？你叫普通啊，哈，毋使出力啊，係無啦？你恁強，啊，你莫講，這莫講，莫出恁大力。係無啦？ 來，佢ganda咧，佢ganda咧， 正經ganda，驚你都買，tolong死毋著啊！Ganda，ganda，佢呢，ganda，ganda佢呢，驚啊！Ganda佢兩邊啊，拿來買鐳啊！係啊，ganda，ganda，佢ganda咯。哎，你恁樣人，哎，ganda人家咧，會小李無？係無啦？哎，tolong死毋著啊！Ganda𠊎兜，ganda𠊎兜，係無啦？拿來買鐳哈，ganda都兩邊啊！係無啦？ 該無用个人嘛，該來。 係啊，你本地个老婆恁樣講你啊，哈？倒轉還講个老婆喎，哈？佢發到病喎，个老婆毋會佢喎。哼，你這你講了，會無好事啊，你講啦，中風病。對啊。你老婆會走了，gara-gara，麼个gara-gara，你啊，你出片，出出片片啊，對啊，你病好啊，你還愛提鐳啊。跟你講啊，對啊，還愛騙主人啊。對啊，你佢親親講無啥啦，你个咩無愛錢啊，你免拿來食啊，拿來買啊。跟你講啦，對啊，啊，可能免拿來食啊，你啊，拿來買啊，你佢親親講个啊。 那你佢親親啊，你佢親親請還肯講啊。 係啊，係無啦，麼个都做出來，因為到鐳啊，哈，恁針𠊎啊，恁針10條啊。 等等等等。 喂？ 你分佢鐳，𠊎分你幾千千啊，你幾千千，我。 係啊，分你幾千個錢，𠊎个頭班吼，分佢用用10年吼。 係哇？ 係啊。 分你幾千千啊。 係，你幾千千無做頭路啊？錯錯錯，你講个錯啦。 毋知人好个啊，對啊，毋知人好个啊。無分落佢又講壞人啊，又分佢又毋知人好，係無啦？ 係啊，又會，該老朋友把佢，等下我爸喊喊佢把佢分你幾百千个位，又會。該老係坐一條啊。 你看該老婆啊，對啊，啊？喊人啊，莫再辦毒佢啊，對啊，莫再結婚个啊。係啊，該老婆咧啊，𠊎分你老婆手指公啊，對啊，啊，中風病，你老婆咧啊，做到著啊，毋愛你啊，跟你講啦，對啊，啊，係你老婆還疼等你，這冤枉啊，還有苦啊，𠊎祝福你老婆，阿姐，阿姐，𠊎祝福你，這姐，你還交過這姐，交到好過佢个，對啊。啊，交到好過佢，你還交過這，會交到好過佢个，對啊，啊，有責任个，有tanggung jawab个，對啊，啊，有tanggung jawab家庭个，毋係啊，你啊，你穿食个，manusia，manusia對啊，manusia對啊，啊，騙人个對啊，啊，penipu，penipu啊，對啊，對啊，姐，𠊎祝福你對啊，係啊，毋係講，哎，交到多多鐳个，姐，𠊎祝福你，姐，啊，煞惜你，愛你，對啊，啊，毋會搣小理你，係啊，過來咧，有tanggung jawab，是毋老婆，對啊，姐，𠊎祝福你，姐，你做到著，𠊎分手指公你。對啊，你做走做樣啊，你慢走，對啊，又好，又好笑啊，又好呀，又好苦啊，毋會開心，毋會開心嘛，你搞到佢，你聽人佢啊，跟你講，對啊，啊，你老婆都還罵你啊，對啊，日日食酒，日日食酒。係無啦？保準你講壞你老婆，你得到病，啊，你老婆走忒，這意思，你得到病，你又做了，你老婆毋愛你哈。 真的，真的。 哎。 佢就只是佢靠你，只是佢跟你講咩，都用阿伯啲人了你。 嘛是啊，人靠𠊎哎。 哎呀，靠你來，聽靠你下呀，啲人你下呀。 我認到𠊎啊，佢啊。因為你都沒講過，𠊎有用到啊。有講啊，認到𠊎又還介紹別儕了个。介紹你介紹啊，啊。刪你刪你，佢看到你點个掃你紅，講分愛到刪你掃你紅，這佢cemburu。 Cemburu嘿。 嘿，佢cemburu你个掃你紅。 𠊎送掃你紅个粒啊，會cemburu个，會罵𠊎啊。 係哇。 因為講緊無啊。 喂，你無買有線个那個哈？ 對啦。 有聽到嗎？ Tampalak，Tampalak，聽毋清楚。𠊎聽到你聲毋清楚咧，生你。 無，Tampalak个啊，辣國个啊，無買清楚。個啦，幾大啊，會幾個啦，應啊。 个線無買好，係講聽到清楚个。 係，𠊎線好个。 毋會，自家線會，𠊎聽到你恁清楚个。 恁清楚係，辣國个啊，係啊。 你聽到啦，不，你講話用顏色到哈？ 𠊎無用顏色咧。 啊，不要去，有呀，沒看到啊。 無無無，𠊎這啊，無啊，那等來聽啊。 你無。 啊，佮你講了，做責任了，係有salah了，自家做salah了，還愛死撐了，恁樣了。對佢咧無好處啊，毋認輸啊，恁樣了。哇，都愛贏啊贏啊贏，無用，係啊，著都著，毋著都毋著。係啊，你原本做等去了，就係毋著了。佮你講啦，這毋好死撐呀，哈，還撐等去哦，還毋認輸哦，哈，這毋會分佢知道𠊎輸去哦，哈，啊，到麼个喲，還殺个喲，啊，个喲，哈，哇，這，你毋講哈，你看人家balas轉來，又balas轉來，該下佢balas轉來，人家balas轉去，又balas轉來，恁樣啊，對啊，係啊，對你有麼好處，係無啦？著都著，salah都salah，佮你講啦，對啊。 但你講，但你講， 喂。 你到該啊，老闆，你有什麼呢？ 你講麼个？講麼个啊？ 我還聽到該老闆，我還聽到該老闆，你以為有什麼个，我講，盡量上干台啊。 哦，毋會，等佢到个，等佢。 係哇？所以你都毋愛佢啊？所以你毋愛佢， 毋會啦，該無理由啊，該來騙啊。 係啊，愛到晚，愛到晚，所以吼。 毋會，毋會，毋會。 愛到，愛到晚吼。無啦。 哎呀，到來載啊，像愛佢，又毋係講，像佢來載吼。 係啊，係，搞到佢受氣啊，係無啦？ 受氣，受氣，搞到佢搞老闆咩？又講佢搞啊哈，搞，你哪裡啊？ 哎呀，你無上去講你結婚了啊？ 我結婚了，大家會知咧，信用上咧。 啊？ 講啊，攏隱藏个咧。啊，masa-masa送嘛，會分佢咧。 啊，係哈，哎喲，該來騙老老，還搞个哈。 當多人講話，送嘛會分佢話，若貨送眠床了，麼个麼个了，送嘛會分佢吧。 今日這個會70歲，六70歲還愛个來騙啊，哦。 𠊎佮Tampalak無人家送啊，人望Tampalak，自家無人送啊，Tampalak。 係嘛？佢个人講啊，該來騙該老闆咩？講个啊。 Tampalak，無人送分自家吼，眠床啊，麼个麼个吼。這個，吹過Tampalak，自家無人送咧。 佢係用个啊，三年又送你麼个無三年？ 無，無，無。 啊？ 啊，你送𠊎佮Tampalak麼个啦？真个，你送𠊎佮Tampalak無？佢講edit𠊎佮Tampalak，佢edit𠊎佮Tampalak啊，你送麼个？ 啊，送你條花，好無？送花，送靚靚个花。 哦，好啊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 。你送个，你送麼个 你edit佮Tampalak啊？ 係吧，係吧，你edit佮Tampalak吧？係啊，毋好，三年𠊎想愛，三年𠊎想愛sexy sexy个，个吊帶吊帶个，吊泡泡个，个裙啊。Sexy 啊。哦，好啊，好啊，你个信用卡哈？ 毋係信用卡，著睡目个啊，sexy sexy个，看到摸到个，你啊，看清楚个，你啊。 哎，對啊，對啊，該看得到內褲个。 啊，sexy sexy个，不過你啊，裙个啊，sexy sexy个，看看落來，有，哎。 啊，一條索啊，看到奶奶了啊，看到啊，看到。 哈哈，該下个你等緊，該毋係好路明年咯。毋會理佢，𠊎佮阿Tampalak開心就好了啊，理佢，Tampalak講𠊎。 該Tampalak edit edit个，啊，𠊎送一隻該群來啊。 恁多人念阿Tampalak，恁多人念Tampalak，念到幾年念毋到，你看𠊎一下子啊，𠊎佮Tampalak結婚了。係無啦？ 嘿嘿，這個苗下攏全部擼咯，該lep lep lep咯，lep就lep變啊。 等佢Tampalak托𠊎咧，係無啦？等佢，係無啦？ 該個苗下攏，該個苗下攏5年咯，5年你，你。 5年咯，等佢5年，係無啦？等佢死，係無啦？該Tampalak托𠊎，Tampalak毋托佢，係無啦？ 該Tampalak，該那個會頂立短褲哦，該你講。 咦，等佢啦，係無啦？等佢啦，係啊，係啊， 該5年咯，係啊，該下苗下攏个叫个叫哦。 係啊，該分交過了，Tampalak好老公了。 你講了吼，咱你吼，佢望之間個。 係哇？該佢決心咯，啊，你苗下攏啊。 等佢，係無啦？該Tampalak托𠊎，係無啦？Tampalak毋托佢咧，著無啦？ 係哇。佢念Tampalak念毋到啊，佢不老變。 佢念Tampalak，該念到幾年了，念毋到啊，這人啊。 恁久了，該跳舞个， 該跳舞哦。佮Tampalak結婚了，啊，佮Tampalak結婚了，啊。 等下，等下。 喂。 你有無著到短褲嗎？ 做咩無著到短褲做咩？ 苗下攏，苗下攏無短褲著啊。 哦，佢會著个短褲啊。 這短褲樣有啊，你有無著到短褲無？你當結婚去啊？ 係啊。哎，無，該個 樣。食屎啊，泡泡个啊。 食屎。泡泡个，佢無食屎，佢像樣个短褲，佢个短褲。 係啊， 有花有花个短褲啊，還个粒。 啊，有花有花，泡泡啊，這看到毛啊，這看到毛个啊。 看到毛啊，吼。 無有樣短褲無？你這都攏，係講你這無著，來分苗下攏咧，佢恁出講無短褲著啊。 係哈，佢有鐳人呢，會無哈？無買，無本事買短褲。 該本錢又講出來，佢無短褲著。 哦，恁知咧，𠊎無買看个咧，無買看，佢落去𠊎也看到个咧。 佢會block你咧，應該你個這樣哈。 係吧，block佢了，你，𠊎無佮佢拗，會block。 等佢block你，𠊎佢乜佢block𠊎哈。真个 ，𠊎佢block你了哈。 係啊，佢block𠊎个。佢毋敢念𠊎啊。啊，佢block𠊎。 哦，敢念你，等等你送哪個咧？毋念。 佢毋敢念𠊎，佢幫𠊎普通話做普通，麼个麼个話。 哦，係啊，該時講个，該時講个。 啊，係話。係啊。 𠊎自家咧會講啊，該下佢，該下暗，該下佢去，自家咧會講你咯。 誒，驚佢講啊，佢講到佢自家， 你送去了，阿三，係啊，三秒下攏去，自家咧你送去，佢吵了。 𠊎毋愛，𠊎愛佢𠊎面前，佢敢來𠊎阿里毋使搭飛機。佢講愛來尋𠊎，又毋敢尋𠊎。係啊，佢講愛來尋𠊎，又毋敢來尋𠊎，又講又湊等人家來打𠊎，𠊎等恁久个啊。係啊。 啊，毋要个騙人，無講佢驚人敢去。 係啊，又講買係買啊，買到香蕉愛弄啊幾擺哦，佢講哦，𠊎等話。 啊，係，佢敢，會敢，敢哦，啊，佢敢哦。 係哦，𠊎等話，𠊎講擼到樣算，著無啦，吂擼到吂好講。係啊，吂打到，吂擼到吂好講，係無啦？𠊎等話，𠊎最厭恁樣个人啊。係話，𠊎最厭。 該佢去先啊，因為你兩邊人啊， 該佢去。哦，𠊎會等佢咧，𠊎會等佢咧，𠊎會等佢咧。係啊。 誒，你樣朋友个朋友个。 𠊎看佢話，𠊎看佢做麼个出來話。係啊，𠊎等恁久了，佢講啊，尋𠊎，尋𠊎，打𠊎啊，用香蕉弄啊，幾擺麼个啊。 啊，無影啊，從嘴講个，無影个。 係啊。啊？ 嘴講个。 𠊎等恁久了，𠊎等人來啊，等人來尋𠊎啊，這樣，𠊎毋會念Facebook啊咧，𠊎等人家來尋𠊎啊。 但你會驚苗下攏無？ 𠊎毋會驚个，該下拗个，還佢送自家咧，𠊎送自家拗哦，該下，該， 係啊，佢送買上你，無驚个。啊？𠊎罵佢，該𠊎罵佢七擺好又好啊，佢罵用啊，你無咩 控嘴啊，恁樣啊，𠊎罵佢控嘴啊，用心啊，好無？ 啊，係吧，控嘴吧，分，分紅嘴點點看落去呢，嘴恁樣黏黏到啦，看黏攏到，恁樣好啊？ 係哇，係哇，係哇。 恁樣無啦？恁樣好，恁樣講好無啦，哥？ 係哦。好。 係哇？啦，哥又毋會記啊，毋會記幾擺，佢擺分人看，佢跳舞哦，係哦，你莫看啦，𠊎看佢个film。 看到你變做有利你講。 係啊。 毋會，都係太太个跳吼，你看到無？个肥料啊。 个大龍同都係啊。 个會死啊，个。哦，恁濟个不行啊。 个點咩effect，咩effect个啊？呀，其實無恁拍哦。 對哦。 其實烏烏漆漆哦，个本身哦。个手啊，這樣，烏烏漆漆啊。 个都係啦，我配配得。 个effect个啊。 將感，人家感娘娘出來，分人看。係嘛？ 佢愛Tampalak愛到幾年啊，哈，喊Tampalak，下公頓酒，哈，喊佢拈，拈頭那毛，拈金色，哈？ 哦。 係啊。佢後尾轉佢講Tampalak拈佢哦，佢毋係佢拈Tampalak哦。 哦。 係啊，嘛，就，這个毋會錯誒，對啊，佢有个佢毋會錯啊，佢倒轉下講，講人啊，樣啊，對啊，這人啊。 等你，等你，等你。 哎。 該到嘛，該到嘛，阿堅食煙了嗎？ 麼儕阿堅啊？ 啊，到嘛， 到嘛阿堅啊，該阿公个啊，佢有打過分你嗎？ 做麼阿堅打分𠊎做麼？做麼？ 有打分你，還个打分你，無聽的啊，你大曉鼓的啊。 哎呀。 啊，大曉鼓啊，佢看到𠊎腳皮了，佢會拈死啊，對啊。 麼儕？麼儕个？ 阿堅啊。老人啊，老人啊。𠊎好一記日，𠊎記个相分你了，該下了，啥呢？ 哦，幾多歲个人？ 哎，恁老了哦，要厚樣个面啊，嫌人啊，又濟啊，又老啊，嫌人啊。 哦，你做姊妹分佢看係該無？做姊妹啊，就來騙你啊，係該無？ 哎，講个話，伊嘛，佢个分佢姊妹落去內褲啊，掃地啊，掃地啊，老老啊，該隻老老啊，恁老啊。 哦，𠊎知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 。 啊，𠊎寄分你，𠊎寄分你。 無，無，佢毋識，毋識打分𠊎，毋識，佢毋識打分𠊎，毋識，𠊎毋識佢。 敢敢說佢啥呢？ 哦，該𠊎毋識佢，𠊎淨識。 喊你，喊你敢敢說佢啊，啥呢？ 好吧，𠊎說佢。 對啊，啊，啥你看該阿公到麼儕見个，對啊，你無得你嘛，佢就佮你做朋友嘛，你放大曉鼓，大曉鼓， 哦，到麼个，對，對，佢送，哦，送个結粒个，𠊎知，有看一輪。 啊，係，係，係，佢隻大曉鼓，你講對啊，啊，佢自家對啊，老到會死，濟到會死，要厚樣啊，啊，還嫌人啊，佮你講對啊。啊，佢看到𠊎腳皮了，佢會拈死个，佮你講啊，佢乜分个姊妹佢食啊。若分姊妹佢食个，分掃地个，係啊。分个內褲个，係啊。若寄分你幹啥？寄分你啊。 好啊，人家來片乜係定啊，姊妹。 啊，係哇，𠊎寄分你啊，啊，佢講到佢啊，你都幹嘛的啊？無分个，無寄寄的啊，無分人家看到个面的啊，你都幹嘛了？所以的啊，做壞看有好無？對啊，其實，這無人恁少人家看到个面話了，好，了，老嘴殼啊，對啊。啊，恁夾無分𠊎个錢啊，真係你都還講罵了。對啊，係無啦？做到忒多罪啊，對啊，幹嘛？對啊。哈，基本上了，毋像人啊，你像麼个啊，个頭那毛啊，哈，又皮皮矮矮，係啊，个面又厚樣，係啊，又恁老，係啊，係無啦？啊，嫌人哦，𠊎會漚舌啊，嫌人哦，你看个面真係恁樣厚啊，係啊，恁樣厚啊，啊，對啊，舌都會死啊，嫌人啊，佮你講啦，對啊，你講嘛，講嘛啥个啊？ 哎呀，像个廟下路一樣誒。 係哇，啊，嫌人哦，該下今日上本，今日上本你看，對啊，係啊，嫌人哦。 真个，真个，喂，像个廟下路咁樣，佢面地个，係啦。 係吧，啊，真鬧了廟下路誒。 啊？ 係話蘿蔔話， 係話蘿蔔，蘿蔔咩樣啊？ 你看佢剝出來，你看，啊，个面都厚樣啊，啊，矮搭搭皮皮啊，係啊，哎喲，真係个貨毋正常，个貨啊，你多麼啥錢个毋正常啊，佮你講啊，佢恁樣啊，你看佢身，佢看出啊，毋正常个人啊，樣空空三，毋搭地个人啊，樣啊，對啊。係啊，嫌人哇，哈，Mangga你佢自家這了猴一樣啊，哈，肥肥矮矮嘟嘟，還有面高，哈，咦，該嘴啊，對啊，毋知佢做麼个啊，佢上粒啊，對啊，恁樣親熱啊，該嘴啊，毋知講麼个啊。毋正常了吼，對啊，𠊎講話，生娘个人對男毋都一樣話，係正常个人對，真个人對，毋會个啊。 真个，真个。 喂，喂。 講話又下都一鑊熟熟跳个啊，又苗下龍啊，个苗下龍啊，過來啦，那個不跳个嘛，這樣人鑊熟啊。 一鑊熟啊。 啊，有，啊，在，你咩？要求講，早早，早早殺个。 好啊。早殺个，啊，當晚阿健啊。當晚阿健先毋會食个。 你都講哦，哈，殺个，殺个。Ya, berani殺个，敢敢berani，敢敢berani。 敢敢berani嘿，該羅海平啊。 敢敢berani sedang menonton。Yang佢menonton咩？ 你小麗該羅海平啊。 係啊，係無啦？Berani到阿里啊，penipu啊，阿里穿雪啊，搞到這老婆走忒啊，你講啦，值得無？啊，有老婆搞到無老婆，有子女搞到無子女，值得無？你搞，你阿里啊，搞了搞到啊， 啊？有老婆無？你係來邊靠你，還係講你有老婆人啊？ 麼儕有老婆人你講，麼儕？ 我買羅海平靠你哈，佢有老婆無？你有老婆無啦？ 佢講佢無老婆了，走忒了，佢講。 啊，無。 佢老婆走忒了，走忒了，毋會記了。佢食了3年了，佢老婆走忒了，毋會記了，走了，分佢老婆走忒了。 佢老嘛啦嘛，這個3年前，佢嘛，佢來分佢妹爸母啊。 係吧？佢無阿爸了，就想阿姆來陪，佢擔等來kan？ 啊。 係啊。 係吧？佢來分佢打就從前年落來个，打佢前年落來3年。啊，打佢靠。 打該，打該人。 佢麼个都愛啊，條普通又愛，哈？條普通啊， 條普通，係，該應該聽佢，係啊，係啊，該應該聽佢條普通，該隔壁有。 係啊，佢樣樣念啊，跟你講啦，條無鐳子啊，有鐳。 係啊，佢中風人來，條普通，袂消息啊，啦，袂死死哦。 係無啦？啊，佢條普通，佢條普通，這就有氣有力哇，係啊，做事，做事，這啊，就講，嘛，鬥面衝了哇，啊，這都penipu个人哇，這上人家吹過啊，上人家bantu啊，這啊，哎喲，隻隻月，一隻月寄分你啊，坐等啊，毋使做了，隻隻月寄分你，這啊，你切了，切了，鐳，鐳，鐳，這啊，看你切到有好勢無？切到了鐳這，你老婆子女都走啊，毋愛你啊，跟你講啦。這值得無啊？這你做了這，因為你自家你自私啊，這搞到這你無摎你老婆子女想啊，這搞到你老婆啊，挑忒你，毋愛你，值得無啊？中風病。這你輸忒啊，跟你講啊，你想到你贏忒啊，哈？有老婆有子女，變到無老婆無子女，啊？你阿里，穿雪，啊？你婆，你老婆跟你講，係啊，你病都好了吧，係啊，毋好再喊人家bantu你啊，你還愛恁樣做啊，還愛恁樣做啊？對啊，還愛阿里騙出啊？對啊，你老婆毋走，值得無？𠊎問你啊，你騙出來个鐳啊，你係毋係切到老啊？養到你死啊？ 你自家人講，別講掉啊。三年兩，幾條半，幾兩條咩下背哈？ 係啊，還愛寄啊。佢無叫，佢無叫，佢想毋寄。 你講，你下背，你大家玩，你看到無啊？來聽，來聽，你講下背，你拿，你喊三年兩咩下背，下背擺的。你去你啊。 係啊，該係該朋友講啊，毋係佢講。 你，啊？啊，到講你。 佢攏幫啊，攏幫个朋友啊。 三年毋寄分佢，佢都把三年幾擺出弄个話，你看恁樣人就無好勢無？ 係啊，這兩個講，佢都會講啊，講很多人聽。 係啊，有好勢無，這人，你看佢啦，有好勢啦，對啊，佢忙，對啊，好勢對啊，佢犯中風个下，對啊，佢來屎來尿个，跟你講，放毋起了。 佢比較啦，佢幫你上來到幫人來。佢真正當你个，講佢真正當你个。 佢啦。 啊，佢講擺，𠊎想佢講擺，講你也比較啦。 係吧？佢講到可，講人話。 來，聽到說，看圖。 講幾擺話，你講幾擺了鐳啊，對啊，知道个啊。 點點啊，點點含人扛白啊。 你講幾擺了鐳話，啊，一條普通又愛幾百千啊，出門啊。 有樣啊，佢係去調个哈，去調普通个哈。 欸，佢麼个都念啊，跟你講啦。對啊，你聽佢講，我不如就知了。 係啊。你可以講話啊，空空，一生一生地空空哦，咯，係哦。 係哦，空空，毋正常，正常个人都毋會惹人啊，係無啦？ 就是會惹人啊。 正常个人會做个東西，顛顛吱吱，會牙牙，係無啦？真个人會恁樣做咩？正常个人。 會。 都毋正常个人了，啊，毋得都還愛做電器个巴沙，啊，沙啦都還愛贏啊，樣啊，對啊，啊，曉咩？沙啦都沙啦話，著都著話，你做電器都係沙啦了，你著了，你做電器都著，你沙啦咧，做電器都沙啦了，毋曉變到著了。有得罪啊，跟你講啦。 咁無用个，家來變了，用講真啊。 愛看到這個時係這，佢毋曉做轉，做轉，投胎，投胎做轉人，狗都毋知有好做無啊，投胎狗啊，跟你講啦，對啊。 該來變都用个人，但係，像你記得記得啦，家己好轉人。 無家己好轉人，啥呢？佢講到你講到恁个天，萬一幾擺出籠，啊？對啊。佢毋學麼你啊，跟你講啦，對啊，佢恁樣講毋止人，這佢毋學麼你啊，跟你講啦。對啊，萬一幾擺出籠啊。係啊，樣我背都講會出啊。你人對啊，佢嘴都做毋止你个幾擺話，跟你講話。對啊，就講 幾擺嘴，幾擺嘴。 係啊。 你都買分你个親戚那個，你个親戚過菜過。 係哇，該明仔鐳，該親戚鐳啊，該恁樣个啊，該隻貨个啊。 𠊎知，佢有同𠊎做朋友，你隻阿姐。台灣个。 安到咩啊？安到姓楊啊，楊親啊，該隻貨啊。 啊，佢有同𠊎做朋友，佢毋會，佢人毋會。佢人毋會。佢有同𠊎做朋友。 我知啊。你把个恁樣無分來騙，𠊎又把了佢啊。 我聽𠊎毋知係佢話，我聽𠊎毋知係佢。 這佢分个了。 哦。分狗屎个樣啊，分恁樣个人。 著，著，著。 分狗屎啊，狗屎，狗啊，會分妹啊，跟你講啊，會對你好啊，分過佢食啊。 嘿，你先對人好，分佢好，分對人好吧，講壞壞。 無，佢就殺人。 無擺，無擺了啊，無擺佢最過頭買了啊，擺人家最過頭買，無，最過頭買，反正人家个比，無擺最過頭，真比較啦，啊，就100%，靠你靠毋到人來。 你想到你買，你个天，你想到別个番婆人哈，哈，見男子人都愛哈，毋使托哈，哈？像你恁樣人啊，貼𠊎200條咧，喊𠊎愛你，教你，𠊎都毋愛啊。 你看啊，啊，个人都，Sani udah kasih 落去了，又 juga kasih，也累啊，佢講啊。 Masa又講壞𠊎啊，該大客講咩呢？ 哎，佢講啊，落去，意思落去講出來啊，兩組講出來啊。 該嘛，大家安樂哦，水路門無穿到。 啊？ 水路門啊？ 毋係水路門啊，佢啊，該落去學出來啊。 啊，兩啊，喂，兩里啊，兩組。 啊，兩組。兩組，你本， Sani udah，𠊎食个，𠊎食个，食。Sani udah。Lihat落海juga kasih鐳落海講，無贏，無贏，佢講無贏。𠊎無分落海鐳，無，佢講到來啊。 你有个天呢，有，你寄鐳个天呢，好似拿出來咧，係無啦？你有寄分佢無？ 你裝的个，个鐳个錢呢？愛來尋這鐳毋明啊。馬上，用本來看，本來鐳，你愛去底下寫呀。 該兩個啊，分你去為什麼？現在啊， 兩個？ 該兩個啊，分你去為什麼？該啊，分真正asli，係當年榴蓮个嘛。 哦，這下，這下當年榴蓮啊。 啊，當年榴蓮，榴蓮，你看，你比較比看。 當年榴蓮，每個人配配人啊。 哦，你隻阿坤當年榴蓮个啊？爸爸啦。 係啊，無聽到。 聽毋到啊，淡薄啦，你講麼个？哎，聽毋到。 哦，你隻阿坤啊，你隻阿坤當年榴蓮个都會講啊。 該阿坤係老曼哈，該真正敢當年榴蓮。 嗯，無聽到啊。 毋知啊，淡薄啦，無聲个。 哎，幹嘛？ 係啊。 你，老公个無聲。 淡薄，啊，老公撿東西，啊，淡薄啦，撿東西。 聽到有無聽到？去後尾。 佢撿東西啊，佢撿東西啊。 啊，對，佢撿。啊，像這係，這係老曼來講啥嘢？𠊎毋識講，分落海鐳啊，不含落海，分東西分落海鐳啊，會有啦。呀，你看你讀个。哎，你王姐啊，你讀無？你讀過未啦？ 阿妹，當年榴蓮啊。 你讀過未啦？未當年榴蓮，安到阿良个啊，良珠啊。 哦，良。 有啊，你看到嗎？ 該係當年榴蓮，當年榴蓮了。 當年榴蓮啊？ 當然知哦，你會知啊？ 哦，這阿坤係老曼哈，淡薄啦。 啊，有兩里啊，兩里又來哦，兩里啊。 兩里。 哦，你隻兩里，哦，你識認做兩里哈？ 哎。我个母語哦。 哦，佢問係哈。 佢講， 呀，佢寫成兩里哦，不過佢相信，佢相毋同了。 係啊，佢講啥你聽無？無紅啊，看識咯，多浪啊。 多浪。 欸，粒粒買，等下無轉，看無買見。有啊，嗯。 啊，該兩組係兩個了啊，三兩啊，你面啊。蘿蔔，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 蘿蔔。 愛蘿蔔，𠊎看到暗暗，看上粒看到暗暗。 這個 高陽啊，又高陽了啊，兩里啊，高陽街。Jalan beda, orang姐。 三里，該兩組係兩個啊，兩個啊。啊，你看到無？無？你看到？ 看到暗，看到。 哎， 啊，送人來看到暗。 陽下的，陽下的，啊，你隻當年榴蓮啊，那陽下的，啊，看到無？當年榴蓮啊，啊，有個相， 還有個相。用拍照下背看，看得到，拍照下背啊。 啊，你看， 有個相。 你見無來？該兩組係幾錢？你快快啊！你去拿佢頓褲啊？該兩組个阿坤啊？ 哦，你當年榴蓮啊？ 嗯。 佢今日像有八折價哈，八折價哈。 啊，你大概，係，係。啊， 係佢嗎？係佢嗎？當年榴蓮話，佢八折價呀，係佢嗎？ 搞搞笑笑， 啊，佢會八折啦。 毋係，𠊎講啊，八𠊎甲淡薄啦啊，係無？淡薄啦，係佢無？係佢無？寫電當年榴蓮話，係佢無？ 係話，係話，係話。 佢八折價哈，係佢哈，真正啊哈。 當年榴蓮話，係佢話。佢面，看起來，看起來，還較久啊。 𠊎有个相，𠊎有个相，淡薄啦，𠊎有个相啊，自己還拿啥，𠊎有个相。 啊，所以佢款八折這咧，你還未10張30半嘛，30半嘛。 嗯，係啊，年初一。 哦，你叫做爬山个啊？ 係啊，陽下的，陽下的，淡薄啦，下的，下的，下的，哈。 哦，你講榴蓮啊，係个，係个，係个，佢做麼个？ 啊，佢這啊，恬恬來啊，飛花園啊，恬恬來啊，飛花園講啊，對啊，佢恁樣害人啊，係啊，𠊎就一日對啊，𠊎會分佢个錢啊，對啊，你到你路連間，𠊎死無搣你哦，佮你講啊，對啊，係無啦？啊，𠊎都一樣恁hormat你哦，哈？你想賴人呢，賴滿儕講，滿儕講个你啊，特別做人做到恁樣，像你這人恁福壽哦。人家無搣你，又走去惹人，去駁人，對你有麼个好處？該下分人搣轉來，係啊？哈？分你食雞毛，分你內褲，係啊？該下又會死了，著無啦？像你這恁樣人啊，哎喲，做人對啊，做到對啊，恁苦啊。對啊。𠊎有个相，𠊎有个相，有人寄分𠊎个相，𠊎有个相。 Jadi ya kakak兩組个時期啦，先你拜拜啊，你無？你先你拜拜。 哦，手機哈，哦，好，好，好。哦，𠊎會balas佢，𠊎會balas佢。 啊，先到佢都沙山，𠊎過來先了呀。 好啊。 哎，到過來先。 久哈，老公你那邊久哈。 哎。買啊，電子股啊，來，來，來，敢berani啊，抬電子人啊，來，高老闆，高老闆，高老闆咩啊？打看先啦。 高老闆咩係啊？麼儕麼儕好有好高喲，麼儕麼儕有愛吼，會死。 哎。 啊，都有後生啊，有無个後生，高高老老啊，有70歲个。 有鐳就得个話，反正有鐳就得个話。鐳話，鐳啊，毋會理佢啊，毋曉行啊。啊？毋會理佢，毋曉行啊。著無啊？佢都愛啊，佢愛到該鐳，毋愛該人。 哎呀。該你个頭該麼儕，該隻咩落，該咩安到你那幫个分下去啊，聽落啊？本上啊。 麼儕？ 該隻安到你哪裡啊？咩分下去本上啊？係佢啊？ 分下去，就係分下去。 啊，該隻啊，你哪裡啊？講羅海平个教佢啊？ 係啊，就係分下去，講你。 啊，聽哦，跟你講，分下去是係了，佢講，有本上个。 白係个，白係个，分人家咒到啊，白係个，該吹啊。 分你咒到啊，這分你咒到啊，𠊎看你咒佢啊。有啊。 白係个，係無啦？有吹个人，嘿，真著啦， 係無啦？本上欸，佢講落棺材肚落兩日啊，生起來啊，係啊。生起來，佢講。 哦，係个，係無啦？ 啊，聽佢講咯。 係啊，啊係啊，到。 有無，有無來講？怎樣啊？ 啊？ 佢又毋敢咒，啊？又毋敢咒自己，毋个吼，𠊎都咒了兩下了哇，係無啦？佢這一下都吂咒啊，佢 係啊，佢本身係佢無來講。 係吧？分佢機會啊，个天了，分佢時間，分佢機會翻做人啊，看還會恁樣做定去無啊，做壞啊，害人啊。 係啊。 你都看真个面無？看到个面無？𠊎講到叫做麼？ 看到个嘴，看到个嘴就罷啦，看到个嘴啊，大下。 啊，看到嗎？ 看毋到吧？你照到个嘴吧？你照个嘴到買？个嘴很強咩？打過啊。 啊，看到無？來，片裡面啊。 你照到个嘴啊，當巴啦，你照到个嘴啊，啊，照下去，照，下一滴，下一滴，你照到个嘴啊，照个嘴到買，个秋風嘴啊，啊，得啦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 ，莫喐，莫喐，再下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 ，啊，好，好，好，莫喐，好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 ，又來，又來，到尾你。 啊，你講个，講你講个。 係。 又照个大下，又照个嘴，你照个嘴到買當巴啦，你講笑咩？你秋風嘴啊？啊？你照个大下到買？ 用佢金 看啊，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 下背看先，你啥看懂啊？ 無看啊，無看，所以你去照个大下，當巴啦，照个大下，無看。 來看，來看，來看，來看。 無看，當巴啦，照个大下吧，照个秋風嘴吧。 啊，來看，來看个大下，看。無，佢毋見到來相啊啦。 啊。佢話，來，天氣話，上面講，你把眼小心。你个面啊。你也看咯。 無衝衝欸。 係話，哦，該𠊎誒。 佢該本日咧，佢該本日該扮大細佬个咧，我當然你啊。 該佢做魚啊，該買一斤。 佢我當然你啊，佢我當然你，佢我當然你。 跟當哥啦。 小林天來了，小林天，小林天毋會記了，啥呢？小林天都毋會記啊，佢講啊講啊，小林天毋會記啊，毋會記啊。嗯，他呢，佢講，小林天講，他呢，毋會， 毋會記。你問老闆沒有嗎？ 啊，係哇？ 那你哪裡啊？ 無了，你無佮小林天相吵啊，你啊，啥呢？ 無，𠊎無佮相吵，小林天不落緊啊。 係啊，無了，你兩儕無相吵了，毋識得啦，因為恁樣个本地 無，𠊎無相吵，𠊎無聽啊，小林天，小林天講𠊎壞壞，講𠊎。 啊，對啊，小林天。 該小林天是無買手當人吧？ 對啊，小林天。小林天生你對啊，無因為你隻个無用个男人對啊，啊，你騙騙撮撮个對啊，因為你爭佢對啊，毋識得啦，對啊，佮你講對啊，毋識得，毋識得，無愛。係啊。無愛。你佢今日啊，放小林天个相啊，看到𠊎欲流血啊，想改，想愛改啊，小林天哈，哈？係無？想愛改个鐳哈，騙个鐳哈，放个相哦，profit哦，欲流血哦。你哪儕？你老婆啊？你愛錢哈？欲小你無？哈？你想愛改小林天哈？小林天無分佢，小林天你無分佢改到哦。你講哦，佢想愛騙你鐳啊， 當鐳哈？一樣嗎？ 啊？ 兩天多鐳个呀，有錢無了啊，買金店了。 你也毋知啦吼。 小林天个帶落去台灣啦。 啊，無想到放你相个profit咧，係啊，你無想到，咦，這个改你个啊。人家講這毋會小你，哈？又無你愛情，又無你老婆，哈？你profit放放小林天个相，小林天係你男儕，你想愛改佢哈？啊，改个鐳哈？啊，騙个鐳哈？啊，一種風景啊，你知啊？係啊。 你這皮咯，日日看無人，你不一定哦，你用咯，哦，這皮哦。 哪儕？ 你不一定哦，來，你用哦。還有个bicara，其實佢講个bicara壞壞。 係咩？ 佢講bicara壞壞，講人得啲壞壞。 係啊，剝个，驚佢當賣，係無啦？啊，剝出來个目的啊，个老婆罵佢啊，个老婆佮人家講个啊，你啊，男人無再辦不佢啊，剝个。 有人bicara 40 M个，講白40 M，40 M个。 愛毋到人話，騙毋到人个鐳話，恁樣人毋到話，係啊。啊，麼个都做到啊！你想到你恁樣搣到人咩？搣到你自家，天毋係啦，佮你講啦，莫做這樣，顛顛吱吱、空空顛顛个東西啦，搣到自家，害到你自家，這你真做，這都真凶。 吂知人，吂知人認識，三年前佮三年前討論嘛，討論嘛。 買下背欲小禮無？買下背都係，毋知人買分你啊，欲小禮無啊，你啊，啊，欲小禮無啊？啊，該下佢吊普通啊，就人家分佢鐳吊普通了，佮人家討鐳吊普通了，該下哦。你也欲小禮無？啊，買下背都買毋起，佮人家討，喊人家買欲小禮無啊？所以講毋知人啊，毋知小禮，你講空人啊，毋正常个人啊。你看佢笑，笑到都乾笑啊嘛，喊到乾笑了。客家話毋知仰般講啊，廣府話講了乾笑啊。恁樣啊，仰般講吼？仰般講吼？乾笑喊到麼个吼？這毋係真實笑啊，仰，這仰般喊到麼个，仰啊笑到恁乾啊，恁囂啊，恁囂啊。對啊。 哦，在偷笑。 佢笑到恁囂啊，恁囂笑啊。 笑音，笑音。 啊，囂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 笑啊，囂啊，仰啊，啊，你無看佢笑， 笑音，笑音嘛。 囂 笑啊，囂笑啊。 有啥嘛來拼啊？真个比分無在，也比較啦，真个比分無，佢按你4 M，買M40 M。上來，上來，比分，上來，上來，上來。上來。 麼个？ 佢這乾笑啊，這中風病啊，這佢笑啊，這乾笑啊。 你愛把佢上來。 恁囂笑啊。笑笑啊，對啊。 有部分笑來啊，啊，啥佢問你都分分你，我在說你兩句。 這樣你懂嗎？哎，哼，這人啊，無啊手指尾啊，真係啊。哎，想到欲驚佢，比如說啊，你講啊，佢喊𠊎喎，對啊，對佢喎。啊，𠊎欲驚你咩？你對𠊎一來，係無啦？喊你anak buah來，啊，對死，對哪儕都好啊，𠊎無走啊。 哦，識掉啦，有个無？你等下，你等下。 喂。 係，你叫麼个姐？你王姐咧？你王。 啊，你王姐，做咩？ 什麼？三年，三年無啊，去做麼恁多啊？三年也無會多無三年，無是恁多哦。 麼个無啊？麼个無啊？ 幾百無啊？幾百無？ 做麼，做麼，做麼，做麼？ 你無啊？會多無？會無無？𠊎是恁多恁無哦。 哎哈哦，恁多做麼？愛分个呀，愛放你个獎个哈。 啊，分你恁樣做男人做到幾百做个吧，毋止你个幾百吧。 分來 分來拼个呀，分來拼个呀。 啊，係哇，分佢吧。佢敢毋係男子人，佢衰過番婆人在，就分佢食了啊。 哦。 喺佢面前了，就做等來啊，做等來了，就分佢食吧，分佢食吧。該內褲啊，這無拿來洗，著褲啊，這無拿來洗，撿个水。 哎，罷風，罷風，罷風。 啊，撿个水這啊，幾百毛，哈，有堅持，都堅持布，幾百毛，內褲水，這啊，啊，尿水，這啊，就他們家做等佢話，做等佢分佢食話，真正食到啊，跟你講啦，做等佢這無好比咧，跟你講，喊人家做等佢，佢變毋到了，這啊，佢毋吞就吞呢，佢毋吞就講死啊，跟你講。對啊，會猝死啊，會講死啊。你啊，兩人出樣分佢吧，出樣樣來吧。佢今下面前在看看看感冒𠊎，對啊，喊人家做等來佢啊，對啊，分佢食啊，看你食，看你食到無？對啊，你啊，兩人出分你食了吧，因為你嘴對啊，毋是你个大蝦个嘴，對啊，就愛分你食了啊。个大巴沙圈啊，這啊，个老鬼啊，這啊。 啊，來，啊，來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 ，你上無來哈？啊。 我上來哈。 來哈，哪上？ 沒有，沒有，弄个嘴啊。 哦，沒有，沒有，沒有。 來哈，來哈啊。 哎，來，Angeli啊。來哈， 來哈 ，Angeli。哎喲。 啊，有聽過嗎？𠊎看毋到佢講咩个哈？𠊎看毋到佢，𠊎看毋到，毋到。 看毋到。來，來，幾年呢？ 係哇。 係哇。沒有，細老太吧，下龍騙个嘴看呢啊，無分類啊，看gratis啊。𠊎看毋到佢哈，你都看毋到佢个。分苗下龍騙呢啊，分个發嘴狂騙呢啊，啥呢？所以你隻老太吧， 哦，你隻老太啊。 Malu哦，malu哦，係啊，malu哦。 Malu哦，哦。Malu啊，佢講，tidak，tidak，哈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 ，那個，tidak，那個，佢講。 Malu哦，你講啊。無得到鐳哦，該係人做下，真係，啊，到陣來分佢發，啊，佢出你嘴 分佢攏發來个啊。 啊，就佢吧，佢看你隻老太个嘴話，看到無辦鐳話，佢騙佢話。 哦，喊佢上，喊佢上來，上來，上來。 係哇？佢曉佢話，曉你隻老太个嘴看話，無辦鐳話。 喊，喊，喊个，喊个，啊，上來，喊个隻婆上來。 佢毋敢，佢毋敢上來，佢毋敢，malu哦，佢講malu哦，malu哦。 啊，masa个苗下龍，苗下龍喊佢發啊。 係哇。苗下龍。 無小禮哦，苗下龍哈。 無辦鐳啊，這細老太吹過啊，對啊，會落死个哈，落到出啊，啊，你毋到都得毋到啊，倒轉分佢，分佢，分佢發啊，分佢，分佢發忒啊。 無樣啊。 無selamat啊，苗下龍無selamat哇，你講哇。啊，你看啊，苗下龍無selamat啊，你講啊，你看到嗎？佢講咩？ 耶，苗下龍無selamat。本來係無selamat啊，所以老太也盡了的啊，係啊。 無講了，無講壞啊。 係無啦，佢曉也嘴看哇。佢鐳都 吂。 Aku mau lihat mukamu, apakah benar kamu mau pacaran sama saya,你看啊，bicara講啊，你上來。 係啊，你鐳都無得到哈，你恁結落分佢看，等你喊佢入咯，你个鐳入，你無後生咯，啊，就啊，恁樣落分佢看，係無啦，你都喊到交易，對啊，交易啊，功夫會講啊，對啊，啊，齊儕有付出个啊，哈，你出鐳，𠊎出嘴啊，𠊎落嘴分你看啊，對啊，你毋係騙你啊，係無啦？哈，𠊎時就好，又落分你看哇，哈，你又看𠊎嘴哇，哈，𠊎得你鐳哇，你係毋係騙你哇，毋係騙你鐳哇。 真个，真个，真个咧。 你喊到交易哇，係無啦？ 你看好，呀呀，買包裝个呀。 買煙啊。 未出係老太，係無啦？還一定到佢發，你毋頓都無得，啊，還一定到佢發，啊，倒轉佢罵你，啊，又分佢剝忒，哼，真係老太，老太。啊， 我啥物啊，都剝忒啦，煩，命咯。 人都selamat。 命攏剝佢啊。 係哇，看好佢嘴佢剝忒佢哇，佢驚佢家己收鐳啊。 恁壞哦，恁壞哦， 係哇，佢驚你隻老太家己收鐳啊，佢啊，佢無辦鐳啊。 毋係就恁樣啊，命攏無啥，無理由啊。 佢看好你隻細老太个嘴啊，佢拿來剝忒啊，看就好勢無咯。係無啦？無好啊， 看佢上架腳粒。等下命下攏上架腳粒，𠊎說佢。 無驚佢，啥呢？係啊。 係嘛？𠊎看佢上架腳粒，𠊎該講。 你上你家己吵，你又家己吵，欸，真係个啊， 講壞壞哦，講來講壞壞哇。 係哇？又講你嘴恁大了，恁濟了，你嘴佢講，係啊？你嘴蠻佢食啊，你嘴啊，你啊，講你嘴啊，食啊。 該垃圾布布，慢慢地睇到啊。 係啊，該內褲，你看都阿婆阿婆个內褲，啊，老人家老人家內褲，欸，佢都老人家話，但係啦，你想到佢還後生咩，60多歲啊，佢講咧像六七， 你下攏耶，有40歲哦，你下攏。 係哇？𠊎60歲吧，不過佢樣式像六七十歲，係啊，無事佢著个內褲，你看，阿婆阿婆个內褲啊，啊？ 欸，著短短啊。 做種直播啊。 佢著細細都無人看啊，你麼儕看？係無啊？ 哦。 但你有無做得呢？ 啊？ 你有無做得？ 無買，無買。 你無做得啊？ 有，無著褲，無著褲。 Kerja, kerja, kerja. 哦。啊，這樣講兩个下喲，下來。 哦，哦。 哦，你等啥講咧？呀。 哦。 好吧。佢無聲啊。 啊，你來來，啊，你來來，我們好懂。那先。我來試看看。啊，你講來試無啊？無啊。Pas lagi, pas lagi. 我沒有線哦。啊，你王仔？ 喂。 哎，今晚來沒有？大家今晚來無？拜拜啊。 啊，好，感謝你，感謝你，拜拜啦。 好，好， 拜拜。